𠊎看該貨講話啊，娘娘儕自家會笑死，兩班會講會笑死。佢講masalah duit啦，用手刀，用手刀啦。該意思，一手指甲，佢那愛放垃圾去哦，放垃圾。Jadi，該个電盒啊，拿來搭金紙啊，搭該bening个紙一樣。係你恁強啊了，係你一隻Tampalak，你恁強，你恁能啊了，你恁厲害講𠊎賭个了，你過核年啊了。𠊎看𠊎有麼好買个了，𠊎帶你杜拜運賭啊。在該杜拜个了，杜拜有隻大casino場啊。Jadi該untuk這个internasional賭个了，mancanegara賭个啊。能夠你會恁強恁厲害啦，你毋會講今晡日、今年你會恁不切了，樣仔啊。毋會講無買衫褲了哈。該話你講到來，你不來啊？你不無話好講个啦。無話好講。該話hanya sekadar一個motif untuk來這個一番紙大面皮个啦。Ko, selamat Hari Raya Imlek ya, selamat Hari Raya Imlek semuanya ya. 該佢講个話，坐到吧，無落人个腦屎啦。佢講幹嘛哦？佢講手甲溜長長，藍豆子，那會彈到水去。該話，你講無話啊，樣啦，該無食忒飽个啦。係你能夠恁強恁厲害哇？你山頭樣个話，有名了樣啊，有隻名字大大了樣啊啦。Mungkin這下話，你就有隻名字，tapi佢个名字啦，分人執到香港下樣啊。Daripada你个你浪費你个時間，樣个，個人你來講个收東西啦，个compressor都你講个收好來。你有發我个毛啊？講到个毛啊？你想佢有落那毛个？你想佢有落那毛先啊，樣个。到你一隻Tampalak，恁樣个人啊，恁強个人啊，恁厲害个人啊，你毋會年28晡暗，你毋會講，毋係hanya陳雲輝不切，你就个不切了，你講哈？啊，你知啦。你知係無？自家都來untuk來講到，佢講出來了，mengulangi佢講出个口話了。你就係講哈。佢問个陳雲輝，你愛分落暗間無？佢講，係毋係單淨你pecat佢啊？講，佢juga pecat佢啊？佢講佢立很，佢講佢立很，講佢年恁苦个話，無過年，又無過年，無買衫褲分佢个，無買衫褲分佢个，hanya買到幾多歲，幾包keropok樣講啦哈。你講出个話哇，佢講出个話啦。𠊎聽到吧，恁生氣个。Jadi，對頭對尾，無好來對个，bahkan對KTP都還對毋到，个人，个人，个力，个相啊，對个KTP都對毋到啊。這把，這毋係講，這masalah，係跟人講人樣个啦。Cuman，這人嘛，常常愛分𠊎阿龍先來kritik佢个樣个啦。因為到頭先𠊎敢看羅海平个live个，頭先𠊎敢咬傷，𠊎咬傷。Kalau𠊎曉傷話頭先嘛，𠊎聽佢講麼个話，佢講麼个話吧，𠊎冷松該potong𠊎，佢講麼个話，𠊎該potong𠊎啊。該兩父子樣來掃到个。𠊎juga今晡日正聽到，𠊎juga今晡日正聽到啦。能夠你一隻Tampalak你恁強恁能啊，恁厲害啊！該兜台灣香港這兜，這兜台灣香港啊，這分你分百過條鐳啊！因為你會還東西落去，bahkan借銀行啊啦，借了銀行嘛，還敢人還啊，借了銀行都還敢人還啊。你恁強哇，恁強講哇，全部吧，个吧，hanya一個吧，omong kosong个樣啦，一個omong kosong个啊。該一個空氣个啦，你Tampalak講出來啦，講到賭繳啊，講到做麼个頭路，講到你意見个啦，還過你今晡日年初一來啦，係今晡日年初一个，你今晡日个，你不脫手衝你Tampalak啦。你不脫手衝你，你講个無个話，空氣个話啦。你阿姊講啊，你Tampalak。騙出豬狗咯。所以話，頭先佢跟羅海平个，羅海平个live緊打，cuman𠊎跟吳曉松个live。𠊎話愛聽佢講到，你樣大騙出公房啊啦！𠊎愛聽佢講到尾去啊！係講能夠你恁厲害，你樣形啊啦，恁強度啊啦！你愛米桶啊啦，1-2 kilo米吧，毋會人日本人樣形啊！你恁慶賭了，𠊎帶你新加坡賭啊，你恁慶賭，𠊎帶你杜拜賭啊，係你曉賭贏樣个啦。跟你講个講無个了，你講來了，淡薄啦。馬上你大便出啊，你FB裡啊。佢問𠊎貴啊，啦，該本日了佢問𠊎貴啊。有愛陳雲輝，你帶𠊎名佢講，你發落暗間也無用事啊。佢問到佢爸做大王爺了啊。佢問到這下啊，這下啊，佢政府啊，佢收了用起來啊。你个樣來个，𠊎收，𠊎compressor收好來，樣好來啊。Cari dia kasih tampar bodoh lu。係哇？佢講無尾个。𠊎還在這今晡日哇，可能𠊎跟自家跟有隻分寸个人啊，有隻分寸dalam arti啦。Dalam arti話，自家知隻日子个，係啦。係講這毋係你一隻年初一隻，佢講出來話啦，𠊎當出手衝个。佢講濫鬥，濫鬥搭鬥了樣个啦。𠊎知佢係講佢恁厲害，tentunya佢个kehidupan有隻perubahan了呀。你到香港、台灣啊，這乜會騙到錢了樣啊？乜會騙到錢了啊？你Tampalak啦，𠊎講你聽啊。天窗滿了，都分你。你个年啊，你2026年啊，你2026年啊，你記得，記得𠊎講个話啊。係始終係講該人還分你鐳樣形啊。Mungkin你還有食多少啦，多多少少你還有食。係講該兜人啊，係講佢無搭上班个糯米分你食樣啦。你講得你2027年，打粒你餓死忒个啊！你番婆子毋走手啊！係講該兜人無搭鐳分你啦。你好交拜了啊，你Tampalak啊！你Tampalak吧，好交拜了。你个樣你聽，個人你上來呐，你上來，上來哩啦，你無點FB裡的。該罵哩罵，該譴哩譴，實在抱歉講衰人樣形啦。你好交拜你隻Tampalak啦。你上來哩的，𠊎帶你个的，該金山廠个的，你個人咧，你聽𠊎做金啊隻。Tampalak無名sekarang。別𠊎識，𠊎毋係鬧个人，𠊎鬧个一隻，个一隻樣个，个一隻看事啊樣个。个人𠊎毋係鬧，𠊎毋係有个鬧个人。𠊎鬧个一隻看事个了，selalu日頭夜裡FB裡，打壞人，講壞人，佮你兜番婆人个，無麼道具，無麼東西，个有个，个白白細細，每日食啊飽，个罵人，个出嘴無人，出嘴無人。就若這種人啊，𠊎毋係講騙你啊。就若這種，若這種人啊，你一隻Tampalak个人啊。你2026年咯，你2026年啊。Mungkin係講這個年啊，這個年啊。你又分𠊎看你隻Tampalak，你又分𠊎看你啦。你用𠊎，你用FB裡大出大落啦。所以啦，𠊎啊，你知道，𠊎 biasa𠊎看佢，karena有羅海平live，有羅海平live，𠊎有看，到羅海平無live，𠊎更無好看。講話啊，大過天大過地，隻隻人有哪嫌，隻隻人有哪講。係講你能夠你恁厲害人呢，因為你不萬苦个人啊，係你厲害人啊。你就係啊。該bahkan該bantu了你个人嘛，講百條你食人家个鐳啊，講百條啊。該佢个算袋都還講80零條啊，無用个算袋，無用个算袋，三四萬盾、五六萬盾，講成一兩百千个樣啊。你都還無本事啊，還無本事。還無本事來kelola。該人家usahakan分你，upayakan分你，都還分你罵到，罵到臭小鄰居啊。Jadi你今晡日啊，該晡日𠊎看佢有live一下，但是該人家發出來。究竟佢用佢話，毋係請陳雲輝pecat个，佢有个恁pecat个，係啦。過了佢用佢無過年啊。你無過年嘛應該啊，應該啊，你毋係，你都毋係講做麼个大頭路个人啊。你每日食下飽了FB个live啊，還也佮人樣个人啊。你每日食下飽了，都FB个live，live無打緊，佮人樣，你米桶無人家買2 kilo米分你，你都還無食啊？人買了米分你了啊，你都還來講壞人个人啊？ Kotor tampalak cari kamu. Tampar muka. 佢敢上來吧，𠊎毋係講你聽啊。就佢敢上來尋𠊎一隻阿龍錢啊啦。念佢買兩包cement呢，佢問當下佢先做張飛機啊。買兩包cement了個半兩三個吧，啥个啦。買到恁多了哈。念佢飛機，念佢先做好來啊。𠊎尋，mungkin係講佢搣落𠊎話，𠊎就毋痛啊。佢搣落𠊎啦，𠊎毋痛啊。Tapi佢搣落𠊎朋友个朋友个啦，𠊎就𠊎尋鬧樣个人了，𠊎就有𠊎尋壓到。因為到啦，因為係講佢搣落𠊎，𠊎敢還受過樣啊，𠊎受過啦，係講佢搣落𠊎朋友个話，𠊎看毋過樣个啦。𠊎看毋過目啊。你看佢這Tampalak啊，係佢落這2026年啊啦。Untuk行到這半崁樣，意思講哦，半崁樣啦。你看，啊，差毋多該會講3月了，會加紙了呀，啊，該會5、6月了，會講6、7月了。該你慢慢个，你會看你Tampalak。你有啥吧？分佢罵你个人，分佢講你个人，你毋需要兩般對佢。該段時間嘛，會行分你看个。該段个時間啊，你就慢慢來看佢个。自家話，下下用這个這段時間，這个日子，這个月數，定了該去啦，自家話，恁樣个，恁樣个騙出公王啊啦，騙出公王啊啦。自家毋需要untuk來尋一個kebenaran ataupun pembenaran untuk來membela diri. Kalau自家試著毋會salah个人，自家等佢講个嘛，毋係人嘛毋知个嘛，毋係人毋知你一隻Tampalak大modus公公，幾十年了啦，該山口洋个啦，幾十年了啊。Dari毋知麼年份，dari𠊎跈Baja Hitam，吂跈Baja Hitam，該只係到這下啦。Jadi吧，𠊎 𠊎問下巴都笑了。這隻人呢，這隻人呢，這隻人个karakter啊。Dari个腳底尾咧，到个頭那毛尾啦。該有兜人咧，mungkin佢50幾歲了，佢毋知啥了。啊，佢mungkin佢會，你還有半个老廟食啦，你tambah啦。係50你tambah啦啥了。你聽真个講，拜。係50你tambah啦啥了，你mungkin還有上半个老廟好得來報名啦，𠊎講你聽。Lebaran di Ponti, di Tampalak larang. Buka pintunya. Larang sama anak tirinya lebaran di Ponti lu. 乜這樣講，乜這樣講。該了半天講到佢，bahwasanya佢都仰个人。該阿姐下家tolong了佢40零條，這兜netizen買gerobak分佢啊，幾十條做啊？你个愛思想啊，佢先來用。你个愛思想啊，佢先。這兜netizen啊，juga，𠊎就tolong救了佢吧，講百零哦，樣啊。講百零會毋止了哈。Jadi有得到買个樣啊。毋愛講感謝，分貓手淋濕了啊。你笑係啊？過了自家這兜朋友家朋友家在這隻面書裡裡个。該無對佢salah，佢也盡罵了樣。每日食飽，像該兜，這兜番婆人相好，就連這種人啊啦。毋愛講平牌，毋愛講佮你平牌一樣啦。你係阿妹啦，用車過佢就好了，用那個。Untuk suap aja佢都毋愛啊。Padahal个人嘛救了佢三四十條人那種，untuk suap aja佢都還毋愛。佢無想哦，該只時候，佢無想該只時候佢苦到一下啦。該單桌啊，奶粉啊，該米桶啊，馬上買分佢，你啊，佢毋講人人落去啊。佢無想到該只時候，佢有隻難生个只時候啦。該阿爸就係擔个啦。阿花姐討15條哈。係你Tampalak你恁難啊？到尾若个兄弟姊妹會救毋到你个樣仔啊。救毋到佢，救毋到佢啊，自家毋會講佢啦，呀。該別人救到佢个人啊，還分佢貓會死啊。這乜無尾狗啊，這木腦狗啊，木腦狗啊，這腦屎木忒了啊。該都乜人啊，該都乜人了啊。佢講佢，頭先佢講佢兩班人講到道教，兩班道教啦。你个ajaran都sesat个ajaran啊。難道你恁強嘛？你無用今晡日吧？你無恁苦，你銀行裡你分你辦手了，樣仔啊？你Tampalak今晡日嘛，你真正騙來人哦，𠊎講你聽啊。你真正騙來，你都天窗滿个人哦。老个老阿發樣仔啊。該樹葉一跌，佢面到該青葉到，天收老阿發了佢哦。天窗滿哦，你這Tampalak你啦，落你2026年了呢，你吧天窗滿了。你係來笑阿龍親啊啦？你係來講阿龍親？你好狗擺了啊！這下呢，下呢毋知你个人啊啦。這2026年啊啦。該毋知你个人，mungkin佢會分你成半个糯米包尾啦。你樣有好menyambung你个hidup，menyambung你个napas啊。Tampalak dari dulu jua mau modus. Jua mau dengar dagang lung, dagang lung. Mau modus. Tak busuk係無龍啊，係哇。龍哥，ada konyan無？𠊎dari 30 暗還做事做，做頭先啦。30暗啊啦。Sebenarnya，𠊎講你問𠊎有konyan無，樣啦。自家唐人个有也少，樣。Tentunya，呀，自家這兜，自家keluarga kecil，呀，搣來食，樣都有，樣啦。樣兩班來merayakan這個Imlek，樣都無，樣啦。Jadi自家kan，自家kan一隻客家人，呀，自家kan sesuaikan自家个褲袋咯，自家sesuaikan自家个dompet咯，kan樣个啊。Ya, namanya這隻，呀，30隻，樣啊。乜通成个雞來untuk分自家berkumpul，自家个細家庭子咯，kan樣个。Nah，過年tetap有，tapi無拿來rayakan樣。Rayakan過年个，甲天隻過年係beda吧，kawan。Rayakan tu樣个maksud啊。Merayakan hari Imlek樣。哦，有自家傳去有多少鐳了，樣啦。啊，買這兜水果，搣分人食，啊，都還無rayakan這隻Imlek樣啦。Rayakan這個過年啊。Cuman自家這兜kan，剛才啊，這兜去住到都自家單儕都喊到，喊到一隻，一隻自家山口洋人啊樣啦，就一隻𠊎自家單儕樣啦。Jadi𠊎juga無rayakan untuk分佢兜儕樣啦。Ya, karena memang這个經濟kan毋像往擺了樣啊。Mungkin下年了樣啊。今年無rayakan，乜下年了。樣有過年無？Tentunya有啦。Karena自家唐人，自家乜阿拉人啊。都係講樣你無過年，berarti自家kan變番人，變係樣个啦。都無過年樣形嘛，自家講客家話人嘛。Berarti自家kan，自家mungkin kan，樣个高出人啊，樣啊，高出人啦，啊。有就問下，搣，buka這搣來食，樣。Ada foto guguk hitam kah? Foto guguk hitam. Oh. 𠊎到時都跟𠊎做事啊。做事，啊，燒做飯做事，做好趕出來，趕出來，這個車，也自家lepaskan這個，這還無自家个tanggung jawab。Mungkin等，啊，看過年來正來分，正來分解決了，正來分尋了，正來分見過樣啦。看麼个有過好做个。自家乜像該一部分人每日坐等，食下飽像講壞人，食下飽該騙騙撮撮，食下飽像該兜番婆人相拗个啦。自家吧，乜該一部分人樣形啊。自家敢食樣个鹽啊，自家敢擔樣个汗哦。自家都敢死當衰人啊，kawan。敢死當衰啦，pasukan elit啊。佢敢行這條路啊，佢毋會驚有難度樣啊。佢敢行這條路啊，佢敢行這條路，講過會會講過會無著鞋來講啊啦，佢會驚个馬有亂痟樣啦，一樣樣了樣。講過佢敢行佢个動腳，佢敢上動了樣。該Tamara講該有个無，該全部講該騙騙撮撮个啊。佢講出來會坐到了，坐到佢个tujuan嘛，untuk來騙騙撮撮个啊。單儕大騙撮啊，都無講人个騙騙撮撮个樣个啦。按儕modus kung啊，無講人个modus kung啊。𠊎你Tamara啊，像你曉唱到阿龍親樣个啦。𠊎驚啦，𠊎可以放尖頭去打佢啊。該日本佢講幾百條鐳啊，就佢還無本事做頭路啊。該日本佢講幾百條鐳啊，都佢還無本事做頭路啊。𠊎逃亡轉，𠊎用2萬盾啊，就𠊎本事做日本人啊。雖然做pas-pasan，雖然𠊎毋曉講做到像佢當多儕樣恁大富翁、恁大發展，tetapi setidaknya吧，𠊎曉堅持untuk𠊎分𠊎自家呀。𠊎曉堅持untuk分𠊎家庭啊。像你Tamara斯，你一係講你無人分你辦个老米啊啦，來報買个，你又無本事分這番婆細個食个人啊。因為這擺銀行鐳都還喊人辦，買刀間鐳都還喊人入个人啊。買刀間鐳个都還喊人入个人啊。講話个無大過天大過地啊。喊你今晡日啊，你今晡日啊，喊𠊎教你个，𠊎有隻kesadaran啊，教𠊎努你今晡日初一啊，毋係初一來脫手從你啊。你講啊前夫，你講啊仔你啊，講無个尾你啊，講到來騙人呢。你Tamara講話錢講到來騙人呢。講到騙人呢，講無啊。講到該，講到該都還係aliran sesat啊，該教壞人無樣無隻啊。都教了，毋知欲講个少多到幾多。你剛剛再講啊，Tamara，你恁難啊，你把每個日本來，你FB日本來啦。講你哎喲，教恁恁苦，又無過年了，兩班哦，今年都過無買得了年，過無買得了年。你做麼个大頭路先？你做麼个大頭路啊？你山口洋个，你做麼个大頭路啊？講10年了這下。該你做來做去，你都分人驚个人哦啊！你都分人驚个人哦啊！人sadar diri个人啊！你愛講𠊎騙毋來，哎，你樣根本你真正你騙毋來哦啊！你隻Tamara咧，根本你真正你騙毋來哦啊！佢講出來，擺話就會苦害人了哇！佢講出來，擺啦。你啦，你Tamara啦。你个樣過忒年啦，你上來連𠊎，𠊎有幾兩三hektar田山，𠊎你去个日本你割啦。四周八日，你大山對苦啊。𠊎分你受一隻苦先啊。莫下日食下飽，愛分你搶騙騙撮撮啊你啊！𠊎開放你个腦屎啊！這落這2026年了，𠊎開放你个腦屎啊！𠊎毋係教壞你哦。你把真正騙毋來了，𠊎毋係講騙你啊，係你騙來吧，你mungkin吧。該30步暗吧，像往擺樣，該人家打10條，打10條寄分你了，樣啊，打18條寄分你了。因為麼个？因為你天上慢啊嘛，你忒分犯上个人啊，無規無矩、無高無走个人啊，你都無用个人啊。所以話，所以𠊎講你聽啊，𠊎講你這隻Tampalak聽啊，你好叫壞了啊！𠊎講有𠊎該兜朋友聽啊，人笑聽个。𠊎有力氣做到啊，人笑聽个。Kecuali𠊎死了啊！Kecuali𠊎死了啦！到𠊎吂還在啊，你在這世界上你啦，你Tampalak啦！𠊎對你對个世界末日啊！你一隻樣看啊啦！這係咩？Dikarenakan𠊎鬧个人嘛。你一隻jiwa，你个sifat啊，你一隻sikap啊。𠊎會繼續對你對下去。𠊎對這世界塌潮啊，這天runtuh啊，這地啊，這个這泥塌到變海啊。啊，Taiwan Aceh semua cincin lu. Makanya，你這个天堂慢哦啊。你話，該救到佢人啊啦，Tuhan分佢，分佢罵到臭笑淋死个樣啊。該恁久啊，該恁久啊，𠊎memang等你講。𠊎等你講，𠊎一隻阿龍親，會分你做過場來講啊了。不過你愛知啊，一切了，一切kejahatan了，tidak akan mungkin bisa mengalahkan一切kebenaran啊。Yang benar itu, yang benar itu dia akan tetap benar, yang salah itu tetap salah. 像𠊎會錯來講啦，𠊎tetap𠊎認𠊎錯。𠊎錯了，𠊎會認𠊎錯。Tapi像你這Tampalak咧，摎死老樣个啊，摎死老樣啦，毋識有錯个。這世界上人嘛全部錯就對你樣啊。該救了你，人都還無好啊，無好都分佢啊。還來分你罵到愛死，死掉死个，免到嘎嘎咧咧哈。Jadi今晡日啊，𠊎講你聽啊，你聽𠊎講个會有影無？你个若屋下你哭，該啲繼續你个若，你个若个孫女接打紅布打下去啊。你繼續啦，該屋下个啦，你彈吉他彈下去。你繼續你个若孫女接，孫女接嫂嫂个打紅布打下去啦。你2026年你tetap餓死啊啦！𠊎講你聽啊。Tapi𠊎曉救你啊，樣啊，𠊎曉救你啊。𠊎跟人啊，𠊎有隻，𠊎還有隻人情、人腦、人理个樣啊，人路个樣啊。你像你，你切本之路啦，你毋需要講，毋需要講到今年啊，今年啊，今年2000講到恁迫切，恁苦了啦。該你會迫切吧，應該係，你把咩山口樣做大頭路个人啊樣啊，係做大頭路个人，佢會迫切吧，mungkin該ekonomi行到無，你咪死坐一又無對人啊。該死一个坐一都个無對啊。莫講打無，莫講打無，你吧，吂死該企業隻阿龍親樣啦。毋係該講起該兜台灣、香港，你兜阿姐阿姐啦。佢兜啥吧？Setidaknya吧，佢吧比你Tampalak又過安樂个人啊。佢毋會講食下飽，食下飽，該个人討，這个人討，該下落，這下落啦。係無？𠊎吧毋會做得恁壞个款。該人基本𠊎个clip suara毋會少啊，你看𠊎寫个post啊。Tapi你看阿龍親搞clip，佢可以post𠊎post面就，tapi𠊎毋會啊，𠊎毋會post樣个人啊。Beda，𠊎kelas佮佢都beda樣。𠊎想法佮佢beda樣。佢仰搣到𠊎話𠊎無去个樣。Tapi你搣到𠊎朋友个話，係講𠊎看到啦，𠊎个心意啦，心，無有隻歡喜，𠊎毋曉接受樣啦。𠊎驚死𠊎對你隻Tampalak樣啦，因為佢無恁無隻人情樣。雖然𠊎會隻阿里會一隻FB裡，你幾多少會使𠊎電子龍、狂龍啊，tapi𠊎話還有隻rasa kemanusiaan个人，像Tampalak一直都無。你Tampalak一滴rasa kemanusiaan都無个人。他們這兜阿姐阿姐吧，該兜佢救到你吧，mungkin佢吂知你係樣啦。無擺佢兜山路到吧，這兜人恁壞，啊，龍親恁壞，該个咧咧又毋敢認你啦。好个東西啦，好个毋係，好个啦，毋需要人家安慰佢啊。較壞吧，較壞毋需要人家jatuhkan佢啊，樣形啊。自從來个時間嘛，佢較會跌下去，跌下泥去樣啊，跌下泥去啦。Buah yang busuk itu tidak perlu kita juluk。較壞果啦，你毋需要來擋。自從這个時間到啊，佢會跌下泥去。你小孩講，還講你幾擺啊？Jadi，你毋需要該啲，你年初一啦，你毋需要講你兜，唱你兜用个山歌，做你兜人騙分人看了，Tampalak，你天唱滿了。你毋需要做你兜武俠片來分你兜阿龍親看啊啦，你毋需要做你兜人戲來分你兜阿姐阿姐來，你毋需要唱你兜王千年个呀、張小英个呀、劉俊才个歌了啦，你毋需要唱了。你毋需要唱這樣个歌了啊！若吉他啊，你來吊起去了啊，好吊起去了啊！好交擺了啊！若个高樓啊，若个樓台啊啦，你愛吊高高去哦呐！該毋知啥了，mungkin嘛，你愛聽你Tampalak唱這條老歌了。愛老調个分人聽啊！你老調啊，愛了幾十年了，Tampalak，你毋需要你愛了啊！你，𠊎講你聽啦，Tampalak，呀。你吧，韶早你放腳去無fit上，上个了。你佮𠊎，你khusus佮𠊎哩修修𠊎个kompresor，𠊎噴了个，紮到麼東西𠊎頂啊痛頂啊，就你𠊎修好來。韶早了，𠊎敢愛噴了吧？這頭那了，你佮𠊎用个印布開門機，jadi毋會飛到天係紮。過了𠊎用了東西了，你佮𠊎修修好來啊。一日啊，一日个工錢𠊎分你啊。𠊎一日𠊎分你啊。頭班啊。頭班𠊎分你頭班。30下八搭馬，20下腳尖，60下頭那骨啊！你想愛哩啊？你佮𠊎，asal𠊎做麼做麼啦，啊，𠊎用了用了東西咧，你佮修正修正來。啊，該隻肉𠊎分你啦。一日分你頭班啊！Lo, nyan lung ko, nyan botak lo. Ngocok sam. 有條短節褲哦，著到好M黑卵个笑咯，kawan。有一條短節褲啊，好著啊，都好M黑卵个笑啊。Shit，下把位講無樣無隻个喂。龍哥，Tampalak lagi, lagi喂。Lagi靠，靠咩？靠天裂哦。Asal你2026年啊，還有隻，還有隻啊。這大電子股啊，還有這大電子股啦，加个石角个歇來啊，啊，這大電子股啦，已經幾年了啦，幾年个時間了，該本日佢敢講，个情況，哎喲，你來問，來問，來問啊！從前樣个大電子股啊啦，asal你2026年啦，𠊎賺起有生得鐳啦，𠊎愛做一間半導體分你个Tampalak共下啦，該Tampalak，該陳雲輝个石角个歇來啦，你兩个大電子股啊啦，asal𠊎賺起有鐳。𠊎做金做到有七八個囉，有30個囉啦。𠊎愛做一間半導體分你兩儕兩隻大電子股共下啦。了解𠊎講个大電子股，你聽佢講欲真真啊？吂知比𠊎阿龍親有講啊？該倈跟人家叫佢讀書，呀？跟人家叫該倈讀書，該老妹，該老妹叫佢讀書啊，佢帶佢轉啊，帶佢轉，帶轉山口洋去啊。佢佮該老妹相拗啊。轉少一啲樣咪啊？樣你咪講咪，kan begitu, begitu, begitu。你真真正正大電子股啊啦！該養你家都還養吂生个人啊，你咪用分家家隻月來。轉少了佢吧，佮該老妹相拗啊！佢講，佢罵該老妹啊，佢講啊， 𠊎屌若姆，佢講啊，佢罵該老妹屌若姆，該係大電子股啊，該話大電子股啊，該最電子个在世界上呢，最ง่个大ง่股啊，該老妹相拗啊，佢屌該老妹阿姆啊。佢屌該老妹阿姆，係佢屌該老妹阿姆樣个啦，麼儕養佢啊？該養佢麼儕樣个啊？你个愛想个好啊？你幾歲啊啦？佢敢佮該老妹相拗，lalu佢屌該老妹阿姆啊？佢兩儕敢親親个，親親个姊妹，共血路行个。佢又屌該老妹阿姆，lalu麼儕養佢啊樣个啊？𠊎个pertanyaan啊樣个啊？你大電子股啊？把你个狗咯，把你个狗啊，樣，正啊樣个啊哈？你兩隻大電子股啊啦，呀？你輸𠊎一隻三妹哩歇袋啊啦，你輸𠊎隻三妹哩歇袋阿龍親啊！無該老妹已經有讀書啊，該隻倈仔有讀書啊，該倈有讀書因為該老妹啊。Juga，佢啊，你啦，我都分咩？𠊎 𠊎个毋係有講到恁樣呢。像這貨个komentar啊，sama juga樣个，佢兜个咩啊，像這貨啊，都好分佢食打摎鴨个人。佢講佢神經啊，神經啊，毋知咩Polres, Polda, Polsek都講講笑啊。講你咪大majelis都啊。講講笑啊。講berdebat都毋知兩班兩班都啊。該你兩儕坐到都講笑个啊。你個人你跈阿強做啊，阿強阿強啊。你兩儕咧，你跈个阿強阿強做啊咋。係講你來上哦，𠊎你當過你啊，你都上來動盪个觀點啊咋。你兩隻大電子股啦，你Tampalak佮陳雲輝，你兩隻大電子股啦，一儕拍個幣个咩？个咩會結到死啊？一儕啦，佮个老妹相拗个，屌个老妹阿姆啊！Jadi佢屌个老妹阿姆，佢也會masa jonggi啊，樣，𠊎意思啊，masa jonggi，佢會曉屌樣啦。佢佮个老妹相拗，lalu佢屌个老妹阿姆。Jadi佢打會來樣啦，該大電子股啊。啊，所以你兜了解啊。該最電子在世界上个人啊。該那打中竹麥啊，打中竹麥咧，就問打中竹麥。你看个頭那個啦，你兜，那用麥啊啦，打中竹麥啊。一儕都佢都，个咩會結石，分佢拍個屁啊。个咩分佢結石，分佢拍個屁，啊，一儕都會掉个咩樣啊。你今晡日話，𠊎真正看了啦，落去2026年啦。Singkawang hebat啦，memang佢有兩隻大電子股啊。Singkawang hebat啦，兩隻大電子股啊。該真正11、12个。做做這大電子股，佢乜帶个番婆去分个陳雲輝了啊。佢無去載你啊。載你該動盪个啲，該動順个，沙角動順个啲脫衫褲啊。就sini啦，kentut aku啦，用kentut啦，aku，用含陳雲輝了啊。轉手這大電子股啦，該老妹相拗啊，用个屌若姆樣啊。佢屌个老妹阿姆啊。Jadi𠊎話，𠊎賺到有鐳啊啦，𠊎賺起有鐳，自家tetap mengakui Singkawang adalah kota yang bertoleransi, Singkawang hebat. 𠊎愛做一間pondok只分Tampalak佮陳雲輝共下歇啦。𠊎做啦，𠊎做啊。有儕都講𠊎做，𠊎做，𠊎啦，愛拿來，拿來移走佢兩儕樣，拿移走佢，移走佢去該pulau个歇啊，該pulau个無人个，𠊎做間pondok只分佢兩儕歇啊。Jadi, pondok只無人歇，山口洋juga aman。Gas juga毋會定偷歇，gas桶juga毋會定偷歇。過來這，這FB裡底啊，有隻perdamaian个樣啊。過這大電子股，這大電子股在硬肉肚歇落來个啊，硬肉个歇落來啊。毋係每日食飽了，佮這个裡頭番婆人相拗樣啦，拗甲拗了樣啦。佢juga毋會載个老婆去分人屌了樣啦。𠊎分佢一隻喊到這个生死啊啦，生死喊到啊。𠊎帶佢去Pulau Komodo啊，大電視个啊。山口洋地方，山口洋地方，連樣个恁maju个地方吼，恁maju个地方，恁有一个喊到toleransi恁大，di antar umat beragama樣个啦。為啥有兩隻大電視个歇到樣个啦？𠊎意思啊，到尾山口洋Singkawang hebat，Singkawang nomor satu，Singkawang itu adalah kota yang sangat bertoleransi个kota啦。到尾會有兩隻大電視个歇到啊。啊，啥過年啦，𠊎想𠊎存有鐳啦，這兩隻貓人啊，該貓人啊，你知貓人啊？Biasa个南肚个貓人客个無別个啦，啊，該還無買貓人嘛。兩隻貓人咧，𠊎拿來export走去啊，export走去，你寄走去pulau pulau个歇啊。不過𠊎想𠊎夠𠢕juga untuk這个lift裡啊。Tapi你今晡日𠊎想起真啊。吂知啦，吂知你兩隻啊。樣个你兩隻鬼春，你兩隻六頭鬼个啦，你兩隻頷膽熊啊，無啦，頷膽熊啊啦，頷膽熊，你知頷膽熊啊？該食毋得个熊啊，捧手所个啊。Jadi吧，毋做得該大江个手啦。Jadi該大江啦，電腦機啦，會分手个水个啦。Jadi terkontaminasi到咧，電腦機个手聲尾、手所尾，這兩條，這兩條大電視頷膽啊。哎，那愛export走去啊。到尾今晡日Tampalak會無出來lift哦。你lift毋來了，Tampalak。你騙出毋來了。你Tampalak吧騙出毋來了啊，你lift毋來了啊。阿龍錢你放定來。呀。Mungkin个WiFi吧無人辦了。該屋下个火juga，刀間juga，無手了，樣个啦。點來有電哦，樣。係無該兜人，該兜阿姐阿姐，分Tampalak騙到手啊。該時候啦，該WiFi kan人家安了幾年了，cuma𠊎毋會sebut个名啦。該安該WiFi个就係𠊎kawan。佢無安个WiFi。Tampalak毋識安過WiFi啊。𠊎朋友三隻安分佢。過了佢辦个WiFi啊。該鋪𠊎朋友kan毋會辦了。𠊎朋友kan毋會佮佢辦了。毋會佮佢辦了啦。佢敢做status啊？看麼儕騙出啊，樣个哪裡啊？佢哪把看麼儕騙出？佢敢做status啊？講sial lalu，講bangun pagi-pagi，刀間滴滴滴滴，滾來哇！韶早佢敢點來有電啊？該兜人問佢啊，該netizen問佢啊。Tampalak講，到尾呢，無辦法，係吧？講，毋係講佢講刀間手个都有，講刀間手个都有啊。Dia打，哎喲。老大，𠊎姐問你，到尾lift pagi sama malam kok gaya bicaranya jauh beda apa? Apa你ada dua sifat? 哦，𠊎曉歇dua alam个人講。𠊎曉歇dua alam个人。𠊎曉歇dua alam个人啊。Bahkan lebih dari dua alam啊。風吹啦，𠊎跈風走啊。水來，𠊎就跈水行个人啊。Jadi𠊎呢，有隻penyesuaian diri啊。𠊎吧曉menyesuaikan自家keadaan啊。啊，這裡的吧，這裡的這電子龍啊，這个kelebihan啊，樣啊。Gimana？這這電子龍个kelebihan了。你莫看這電子龍，電子龍啊，你莫看佢樣講講話，講講話啊。Tapi你聽好好來，佢會樣啊。Setidaknya吧，setidaknya佢都知道有一部分人來啦，係該一部分人，顛倒意思講到顛欺負到樣形啦。這電子龍聽落毋好啦，佢會氣出去啊，氣出去啦，氣出去pasang badan啊，你了。這好咯，這囥龍了樣啊。這囥龍這好哩哩了。因為哦，該个，佢毋肯看到該一部分个人類，客家人，diintimidasi sesama客家人恁樣啊。Intimidasi你知無喏？分人家打落，分人家吊，分人家puji，分人家paksa。𠊎kampung肚裡去修道个人呢，無半隻唐人呢，tapi𠊎看到這lift樣形恁樣搣到啦，𠊎就較會毋肯了。你个人paksa𠊎啊，你daripada你paksa佢樣。因為到𠊎一落lift該之時候，𠊎selalu分人家paksa个人恁樣啊。Selalu人家兩班兩班人搣𠊎kan。Tapi今晡日哇，到今晡日啊，𠊎去出講出這句話啦。你paksa到𠊎哇，𠊎毋會試到樣啊，𠊎毋會試到。因為𠊎頂緊了啊。JJF喊你。Boknya。𠊎吂識blokir你啦。𠊎吂識blokir你啦，你喊陳雲輝个Tampalak，開𠊎blokir个樣啦。係𠊎有blokir你樣形啦。𠊎阿龍陳，食你都走了，少做事个樣啊。𠊎搞lift𠊎都毋會blokir你个人啊，你免到𠊎像个索尼黃啊，陳雲輝Tampalak。係，𠊎愛blokir你个人啊。Mungkin啊，該一部分人往擺講啊，老婆兩萬兩萬啊。你今晡日把佢曉看𠊎lift了，念𠊎，你講把念𠊎樣形啊。講啊，不開心兩萬兩萬啊，今晡日把佢曉看𠊎lift了。𠊎毋係愛blokir人，tapi𠊎毋會blokir人啊。因為做麼个？因為𠊎肚量嘛大過佢兜儕樣。你去喊Tampalak罵个Susan Li Ten罵你啊？你去喊Tampalak罵个馬愛你罵你啊？ 𠊎每日𠊎都會講佢啊。你嫌佢兩儕，你嫌佢麼个？該花姐都慢嘿。你嫌佢麼个？該阿姐下个都慢嘿。𠊎每日𠊎都愛對佢啊，對該天塌下來，對該地塌手啊，對該世界變海變啊。因為毋做得樣搣人啊，毋做得樣搣人啊。你搣到𠊎，𠊎試著還後果啊。你搣到𠊎係講𠊎个sahabat啊樣呢。Mungkin嘛，佢毋知佢痛毋痛啊，𠊎試著吧，𠊎試著𠊎會過痛啊樣啊。你這老意思啊樣講到啊。一隻人，佢無惹無愛，雖然佢毋係𠊎親戚，𠊎看到佢打个細伙子樣啊，𠊎乜愛去救佢哦樣啊，𠊎愛去救佢啊，𠊎毋係pahlawan，tapi𠊎看過目樣啊。你搣到𠊎毋會，𠊎無人保𠊎啦。𠊎曉解決，𠊎曉解決𠊎自家啊。𠊎曉了解𠊎自家啊。𠊎曉保𠊎自家啊。Tapi你搣到人嘛，𠊎看到啊，你無隻人頭啊，你無隻人類啊。無一隻喊到jiwa kemanusiaan tidak sesuai dengan perikemanusiaan，𠊎看到毋係啊。你敢對𠊎悔過無？毋好，selalu paksa𠊎啦哥。𠊎乜講你聽啊。Vivian Dibong，該啦哥佮悔過了，比𠊎真節啊，𠊎真節都還過低價。你啦哥了，佮你悔過了，比𠊎真節啊，𠊎真節都還過低價。該了啊，佢兩儕擺分𠊎放到佢變出國烏咯。該kehebatan啊，毋知啦。你去，你想佢好啊？佢兩儕kehebatan啊，毋知啦。一儕个姆分佢激死啊，有kehebatan無か？个姆佢乃拍高飛啊，个姊佢乃打。該係厲害人無？該係厲害人無先啊，樣形啊？𠊎問你先啊。過了該一儕了，佮該老妹相拗啊，該吊該老妹阿姆啊，padahal佢親血路个人啊，該係厲害人無？該大電子股啊！Masa你自家mendirikan這个partai豬豬狗狗，sisa爛雞、爛銅爛鐵，過了這个一部分死唐人，死唐人，masa你會毋知𠊎个jiwa，你敢做一隻wakil ketua，雖然做到ketua besar了，masa你會毋，你毋分明這个這隻阿龍親啊樣啊？該都自家都隔離做朋友都3000零年了哇。該自家這FB裡都3000零年了哇。乜講baru該半日，𠊎悔過，來，kehebatannya。Tambah agak singkawang。Konyan mau jual rumah bayar utang tadi, dia bilang. 佢屋啊，係講𠊎哪用𠊎細伙个鋪个抄啦，mungkin嘛，十羅鋪啦，一羅鋪還12本，十羅鋪啦，120本啊，120本嘛，一份啊啦，你知一份啊啦，一開鋪入啊啦，都係27開baris啊，有到30 baris啊啦。係變下轉，係佢30 baris berarti 60 baris。你佮𠊎算下子哦，一本簿啊，一本簿都係60頁啊，加這下12摎簿啊。講起該个佢買个屋啊，𠊎耳公啊，哪捌了，𠊎老師啊，放到memory放爆手啦，燒手用个1 GB 2 GB裝落了啊。講簿啊，你無聽salah，係講潮州人講簿係講老人家講對出个呢。講簿啊，這係，後生講簿啊，這毋係講燒个話啦。Buku啊，buku啦。像你無拿鐳去落去潮州人个店个樣，買簿个樣个啦，會被打死啦。韶早佢乜講愛買屋，後日佢講愛買屋啊。一年都啱啊，100條，100年還毋少啊。100年啊，還毋少啊。Tian Cilung, 你 baca komen baca semua. Sen kai bisa baca enggak?𠊎老實講你聽，𠊎讀了書，𠊎都讀無麼來。𠊎老實講你聽啦。因為𠊎跟天人讀書个人，𠊎兩班曉讀這種个網路啦。自家話天人讀書个人話，自家天人讀書个人，這種个事話，多數話𠊎讀無麼來。過了𠊎話，阮退休背阮兼文憑个人啊。你了解，ijazah話退休背阮兼个人。你今晡日𠊎抽獎，你今晡日來啦。𠊎抽獎，𠊎會分𠊎老婆佢食哦。𠊎也日日食酒，佢屋下肚个，佢開个甜咪咪，講𠊎聽啊，你會激死啊？你會叫啊，你聽啦？𠊎啊，你講毋樣去啦。佢个屋下肚，佢開个甜咪咪，講𠊎聽啊，你會叫啊？个意思啊啦，你在哪裡？樣啊啦。𠊎把你問問你錯啊，佢敢開个甜咪。該時講到，你在哪裡？用英文講到，你在哪裡？係你啊，位置啊，樣啊，你啊，位置樣啊。該𠊎都你問問你錯啊。Sekai mau jual, susah mau warisan tu, khusus kakak adik setuju menjual. 𠊎有鐳啦，𠊎頭𠊎有鐳啦，𠊎買Tampalak个屋買到來，𠊎買到來，係𠊎有鐳啦，𠊎買Tampalak个屋買到來，𠊎都等佢這个忒，Tampalak了，𠊎拿export走啊，export走，毋做得个忒，𠊎等佢這个單儕个忒。陳雲輝又个愛拿export走，毋做得个忒。𠊎有鐳，𠊎多鐳，有得𠊎做一間本落，只分佢兩儕共下忒啊。該晡日啊啦，該晡日係無𠊎毋會生你啊，你啊，因為大電機股啦，偷gas，偷gas毋成功个啊，佢恁敢猛啊，牽過你个啦。佢恁敢猛啊，牽過你个啦。講啊，牽過毋知麼東西，毋知麼兩班，兩班毋係講，毋係講多鐳人了做LGA了了，去爛無fit了了，見面借了，頂忒了了，樣形啊。熱帶電子股啊，元蘇佢啊，元蘇佢，walaupun佢老啦，佢jiwa啦，還有隻jiwa muda，佢都還會做。你一隻大電子股啦，每日來屋下坐在這邊人啊，還會講壞人，還會講佢，你賣啥？你隻陳雲輝啊，你講个Thomas Akian啊，你賣啥？你个wali kota山口洋个wali kota，這都還毋敢講佢啊，毋係講你陳雲輝，你仰sampah masyarakat，仰你講个，你講个Ken哥，這下無sayang到了，sayang到年初一啦。毋係年初一吧？你Tampalak，你个陳雲輝咧，你不脫手衝你啊？你兩儕兩儕吧，你个脫手衝你。𠊎有个，因為𠊎愛講人家，𠊎terang-terang講个啦，𠊎毋會做akun siluman，𠊎都langsung transparansi个啦，transparansi，𠊎都langsung講出來樣个啦，𠊎毋會講驚你尋𠊎，𠊎毋會驚你鬧𠊎，𠊎毋會驚你來打𠊎啊。該你兩條啦，你兩條啦。還有你兩隻吧，你个人了。還有𠊎講你兩隻啦，吧，你个人。Tapi𠊎講你兩條啦，吧，你吧，愛mengerti𠊎个bahasa了啊。該你兩條禽獸啦，你兩條禽獸啦。你兩條禽獸啊，你食毋飽餓毋死，養你个單儕也無本事，你啊，你都還愛講，講起該兜該兜樣形啊。講起个Thomas Akian了，你兩儕啊，該山口洋个，你做麼幾擺大頭路个人？你做麼大頭路个人啊？該麼生理呢？你頭个三日都還毋成功啊？這貨麼儕講个哦？這个貨，毋知麼名香港記得个，佢在香港較耐。叫佢頭个三日還毋成功个人啊！陳雲輝itu sampah kotoran Singkawang. Makanya生啊，那這个吂講人啊啦，這个吂講人啊啦，這个mencerminkan diri啊，這个mencerminkan diri啊。佢兜儕啊，全部啊，比佢啦，該都老講到9个1恁樣啊，9个1你了。該你都還1啊，佢兜儕都9了，恁樣啊，意思啊啦。Apalagi像个Tampalak樣，該台灣、香港阿姐啦，該都好講，到今晡日佢又出到台灣、香港啦，到你今晡日个日子了，佢都變仙人魚啊！你知仙人魚啊？仙人魚啊，menikmati這个irama个alunan musik个人啊，樣形啊。佢兜儕啊，上个天堂个，聽个kecapi啊，kecapi。个人个噴燒樣形啊。像你Tampalak又無資格，你Tampalak你無分，係講無人分你半公米吧，你都無好報麼人啊。𠊎毋相信啊！你每日都無做事人啊，講幾十年啊，無做事啊！你會來來，kalau你有鐳吧，係講無人分你，無人分你，berarti你做賊啊！係講無人分你，berarti你有做賊个人啊！Jadi kan有兩個，𠊎kan可以來untuk來想人个壞處，想人个好處樣形啊。係𠊎想佢个壞處个樣形，係係講毋係人分你，berarti你去做賊啊，你有食啊，karena你無做事人啊。講會大過天，講會大過地啊。Seolah-olah， seolah-olah這世界啦。Enam. Kuda api Raja Gadai setiap hari, siang dan malam, kuda mai melebihi dan mana, mana guru botak lung. 該正來看，該正來看啊，樣仔啊。Intinya𠊎講這兩隻，這兩隻大間之股啦。其實毋係講𠊎對佢个啊。這兩隻大間之股啦。Asal無𠊎有隻kesempatan，𠊎都ekspor佢走啊，𠊎ekspor佢走啊。這兩隻大間之股啊，毋做得山口洋忒啊。佢愛mengasingkan diri，愛分佢一個sanksi hukuman啊。因為到了，忒分melampaui batas啊，melampaui batas，batas kemanusiaan，batas, batas-batas dari這個喊到一個pelanggaran untuk bermedia樣仔啊。Ekonomi ke Gaza ya. Ni ekspor, ekspor, ekspor ke Gaza. 該忒遠，忒遠。忒遠juga毋做得辦到緊咯。順過講，順爸爸講，佢有sediakan一隻pulau了樣，該pulau無人歇个，該pulau無人歇个pulau，叫佢sediakan。Asal係講過年，𠊎做起有金，berarti該隻pulau咧，𠊎做間pondok錢佢。𠊎做pondok錢分陳雲輝个Tampalak共歇啊。因為恁salut樣个人啊，佢兩儕把做做，頭來第一，頭來个第一个啦。Tampalak都帶該番婆去，該煞過都分陳雲輝去釣，个第一个kan。該番婆該煞過脫衫褲啊。Sini啦，kentut啦aku，kentut啦aku，masa帶佢去哪？係講毋係Tampalak帶佢去，ndak mungkin佢去到該樣。啊，个第一个。Berarti佢兩隻Singkawang hebat个啦。佢又帶佢个老婆去煞過愛分陳雲輝釣啊。啊？該Tampalak帶佢。做Tampalak吧，Singkawang hebat啊，佢會影相，該番婆死不得分該佢子看，佢會影相分佢个，影相該番婆能分該佢子看，啊？啊，該都恁多了，該Tampalak都恁多了。過裡還有啊，還有佢會鑽空了，鑽空來捕个佢子睡目了啊。這個Singkawang hebat个啦，這個講Singkawang hebat个啦。過裡了，過裡了，佢過做做，過做做甲輝哥啦。佢載佢个孫女入所所啦，載佢孫女入所所，載佢番婆啦。去搵煞過愛滴啦，脫衫褲樣脫哦，樣sini啦，kentut啦aku，kentut啦aku，樣啦，啊，个啦。Jadi佢兩儕了，sebenarnya嘛，有隻tujuan yang sama, cuman visi misi yang berbeda，樣啊。兩隻tujuan yang sama, visi misi yang berbeda，樣啊。啊，你𠊎掠飛過了，𠊎掠飛過kan，該本日kan，拗一隻細貨了，拗一隻細貨，拗一隻細貨，該个親血路，該个老妹相拗了，該吊个老妹阿姆樣个呐，吊个老妹阿姆。Jadi陳雲輝係麼儕樣出來了，樣佢練大了啊。佢佮个老妹相拗，lalu佢講愛吊个老妹阿姆啊。該親戚个老妹，親血骨个老妹啊。Jadi陳雲輝係麼儕樣出來啊？啊，這兜𠊎pertanyaan啊。Berarti佢兩儕啊，𠊎買pulau分佢啊。欸，毋係買pulau。𠊎毋係買pulau分佢。該pulau咧，該pulau咧，papa買離了。順過講順，papa買離了該隻pulau，cuman𠊎把做一間pondok分佢。𠊎做一間pondok仔分佢兩儕个歇啊。佢兩儕咧mempunyai kerjasama yang baik啊。佢兩儕咧有一個咧kerjasama yang baik, visi misi yang berbeda樣啊。係講佢兩儕無kerjasama yang baik, Tampalak毋曉帶个老婆分陳雲輝吊了个樣形。Ya, berarti kan有kerjasama咯。有一個kerjasama, cuman喊有salah kaprah樣啊。佢有一隻kerjasama yang baik, kesalahpahaman樣啊，salah kaprah樣啊。係無kerjasama，兩班Tampalak會曉帶个老婆去分陳雲輝去吊呐。到尾Tampalak會曉載个老婆去該地，殺過該地，脫衫褲呐。哈？Berarti佢兩儕啊，這system，system這个system啦，sistem公司啊，sistem公司啦。Cuma你apa? Hanya dikarenakan一個visi misi yang berbeda, visi misi yang berbeda itu pecah kongsi啊，樣啊。佢實在厲害人咯。一儕佢曉，一儕佢姆佢哪激死忒，更厲害人。佢姆佢哪拍kopi，berarti更厲害人。佢姆話分佢激到死kan，更厲害人。無打緊佢話載个老婆去分陳雲輝吊kan，berarti更厲害人。該一隻咧，該个老妹相拗，佢吊个老妹阿姆了啊，berarti更厲害人juga。啊，berarti這個阿貴啊啦，Singkawang hebat啊啦，這兩隻厲害人啊啦。Papa都udah sediakan一個pulau分佢啊，買pulau。該隻pulau咧，sebenarnya kan毋做得dijual perbelikan啊。該隻pulau賣30 miliar啊。該隻pulau啊，untuk demi佢兩儕啦。順過講順papa啦，賣忒个鐳啦30 miliar，你聽真來。Jadi kan𠊎做金，過年𠊎做金做有鐳啦，𠊎放兩間pondok仔分，放一間pondok仔分佢儕。用一隻盤，用一隻盤佢兩儕共下食飯，一隻木口佢兩儕共下煮。一隻木馬。𠊎無用gas桶欸。𠊎無用gas桶，用燒一燒啊。買个gas桶，gas桶八七八七又哪買下來啊？Sudah saya beli pulau啊。啊，papa買了啊。30 miliar啊。Jadi cocok dia，這兩隻dia，愛拿來export走去啊，去pulau該啦。每日啊，等佢个pulau該兜啊，尋个尖嘴魚个食啊。等佢兩儕燒，佢嘴尖尖變啊尖嘴魚啊。你知尖嘴魚啊？你有食看過尖嘴魚啊？尖嘴魚啊，biasa个海肚樣恁大條恁大條尖嘴魚啊。等佢兩儕燒，佢嘴尖尖啊變个尖嘴魚啊。尖嘴魚係浸水時都有條啊，該海肚恁大條啦。該海肚捕撈尖嘴魚真大條。這裡兩條，這兩條花螺必尾樣个啦。Biasa佢儕講問𠊎敢講佢無啊？該無名無姓个人，𠊎敢講佢？該無名無姓个人，𠊎敢講佢？佢先係比較高出人又過死啊！佢先係比較番人又過死啊！佢先係比較曼都拉又過死啊！𠊎敢講佢該無名無姓个人啊！係有名無有姓个人啊，佢毋係咩个那條啊，樣个啦，係有名有姓个人啊。有名有姓个人啊，該佢毋係條个咩啊？該無名無姓个人啊，比較番人又過死啊！比你山頂裡个高出人又過死啊！比較曼都拉个又過死啊！𠊎敢講个，該都毋係兩隻了啊，變兩條啊！兩隻啊，兩條係袂得啊，佢兩隻人啊，樣佢兩儕，樣佢兩儕，佢兩隻跟兩隻跟兩隻人，該佢兩條了，變到佢兩條了啊！你這兩條係麼東西啊？講，panggil。麼東西咁菜啊？該劉先生，毋知幾多百年呢？佢敢去無飛機去用啊，驚个樣啊！每擺就講，apakah betul ya? Betul atau tidak ya? Apakah betul ya? Nya polon tahu ah betul. Kan你大沙拉人啊，你頭家就講betul。kan你頭家同个人講betul了啊。那个先講啊，apakah betul ya? Kok kata dokter enggak makan malam, tapi, memang kita gas tung tu, apakah betul ya, ah? Memang kan, set bah. Imlek, oi, Imlek ngai mau manyin, ngai mau manyin, ngai mau manyin, oi, siji. Karena ngai seti, liak kong lung ada, keu kong ada. Liak電子攏叫電子，你知嘛？佢都毋係像該兩條樣个啦。該兩條个四沙爛雞狗頭狗腳，你都也有蟲，你都細眼子，你花螺必尾巴剁子，你沙發閃剁頭皮了樣啦。你像我蟲樣啦。你啊，臭燒悶了樣啦。Aduh，叫啥你敢對嘛？啥嘛啥嘛？你兩條个敢對，佢都無名無姓个人啊！該有名有姓个人，佢有佢咩佢都死啦。該有名有姓个人啊？哈？啊，該點山講錯啊？該番人啊，就毋識佢咩佢都死啊！該垃圾就毋識佢咩佢都死啊！該曼都拉就毋識佢咩佢都死啊！你識聽該曼都拉條个咩無啊？毋識聽？你識聽該垃圾條个咩無啊？毋識聽？你識聽該番人條个咩無啊？毋識聽？在除了這兩隻新教王hebat了啊，𠊎輝哥啊，𠊎辣哥啊，正厲害人啊！𠊎輝哥啊，辣哥啊，厲害人啊！念佢上來哩啊，念佢兩儕去無fit上啊！該無fit𠊎放火燒臭佢啊！該無fit𠊎放火燒臭佢啊！該人𠊎來分部分佢啊！分部分來煮來放酒放佢啊！該本日佢講，佢講咩？哦，佢講你，哦，該你爸爸佢講啊。佢講該你爸爸，berarti你爸爸掉你姆咯佢講啊，佢就講，像你樣電子股樣讀無書个人啊。佢講，哦，該你係佢爸爸，berarti該你幾乎就佢掉你姆人咯佢講啊。像你樣電子股，一隻陳雲輝樣个啦，你陳雲輝也大電子股啊啦。佢問到啊，佢問到，哎，有掉个咩人啊啦？正可以係佢幾乎樣啊，正可以係佢爸爸樣啊。佢問到啦，哎，有掉个咩人呢？正可係佢阿爸樣啊。就你一隻陳雲輝人啊啦，最電子人啊。吂你查清楚了，你比𠊎了，你有個𠊎人啊。𠊎係佢爸爸啊。該番人就該係佢阿爸，阿爸樣啊。啊？該曼都拉自家可以就該係佢阿爸。Tapi吧，該个法打吧，無用心。𠊎問到陳雲輝恁真个人啊，該法打吧，無用心啊啦。𠊎問到陳雲輝恁真人啊，吂你佢个老妹想拗佢媽个老妹掉个咩啊？佢媽个老妹掉个咩？Jadi佢媽个老妹掉个咩啦？你陳雲輝麼儕樣出來哩，知得？有kan有了，吂有个老妹kan，berarti kan先有陳雲輝。陳雲輝可以掉个老妹个阿姆啊。你陳雲輝吧，阿會來樣形啊？呀？嘿，你一個argumentasi啊啦，係講一個argumentasi啊。𠊎細佢隻阿爸啦，細佢隻爸爸啦，𠊎都毋會salah。Tetapi還無𠊎kan毋會來memperdebatkan tentang這個hal-hal yang tidak penting啊，樣啊。你問𠊎kan知，這兩隻山口洋个新教王hebat大電子股啊。新教王hebat咧，切出來這兩隻大電子股啊。這下佢結个尾結到死，把在个番婆分佢分个陳雲輝掉个啦。這兩隻人啊，這下吧，這下咧，該个老妹想拗咧，還愛掉个咩咧，樣啊。掉个老妹阿姆啊，親血路啊，berarti新教王hebat，佢兩儕啊，新教王hebat兩隻大電子股啊。新教王hebat咧，切出來兩隻大電子股啊。係這兩隻大電子股啊，無該山口洋个呢，那import走啦。新教王Damai Sejahtera。Logis哦，kawan，𠊎講个logis哦。Logis無啊？你有啥kan可以猜？可以猜，𠊎講个logis佮毋logis樣啦。這陳雲輝還也搞笑啊！日日都暗，講幾十年， Betul, Pak。該李在利靠天門𠊎毋知幾多十日啊。李在利啊，靠天門𠊎都毋識post出去啊。李在利啊，靠天門𠊎毋知幾多十日啊，𠊎都毋識post出去啊。Karena𠊎人夠力个，𠊎毋像Tampalak。𠊎毋像陳雲輝啊，𠊎夠力个啦。Tampalak post𠊎 post 到面臭啊。Tapi該clip个suara𠊎這講，愛拿來catat啊，講千千萬萬話，無本事catat啊。Tapi𠊎毋識會post過去啊。Karena𠊎腦屎啦，𠊎腦屎啦，melebihi dari佢兜儕了啊。因為做麼melebihi dari佢兜儕？𠊎行路个腦屎啦，𠊎有隻impian腦屎啊，𠊎有隻masa depan个腦屎啊。𠊎毋像佢兜儕行樣行哦，樣偏偏出出个腦屎啊。該死錯啊，佢無本事對人啊。啊？像佢兜儕biasa講，一條草無奈，一條草無本事種，恁樣都salah。該草你種叫麼？該草了harusnya愛拿dibasmi个樣啊。該草對忒拿種無都過對啊。佢兩儕啦，一條死草啊咋？分該日頭曬死个草啊，佢還無本事對啊。該分該日頭曬死个草啊，佢都還無本事對啊。莫講像阿龍親樣形打無？你兩儕啦，𠊎講你啦，你兩儕啦，你兩儕啦，係講無人分你个食个餐飯啊，燒到你餓肚个人啊，燒到你把餓肚了。你兩儕啦，dari幾十年前啦，𠊎把毋會，毋識會講你兩儕樣啦。到你愛senggol到𠊎啦，愛senggol到𠊎，你愛senggol到untuk該兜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 ，𠊎个rekan-rekan樣个啦。𠊎話，udah，𠊎都一隻pasukan yang sudah terlatih了。毋會驚水，毋會驚火，毋會驚風，毋會驚雷公，毋會驚火燒啊。對你兩條，對你兩條細兒子，兩隻細兒子啦，對你兩條細四腳蛇樣啦。對你這四腳蛇啦，你這四腳蛇，對你兩條四腳蛇啦，該像蛇該秋風東西啊，蛇你都bangkai个啦。對你兩條細四腳蛇子啦，你皮啊，吂分𠊎剝手你死，你皮啊，吂分𠊎剝手你死啊！你還愛該講有用啊？你始終愛尋𠊎啊！𠊎打中竹買你啊啦，打中竹買你啊！你火卡恁樣卡kan？恁樣卡个樣出亂。𠊎打中竹買你兩儕。你聽真真來。你莫講𠊎阿龍親恁lemah个人。你莫講阿龍親啊，像你儕樣形。該兩下講起真啊，還無你恁年初一啊，係毋係年初一啊？𠊎放你兩儕把變个出腳步變啊！該相信陳雲輝啊，陳Tampalak个人啊。相信陳雲輝啊，Tampalak个人啊，對。該話，你發讀書先啊樣，𠊎就無講佢啊樣啦。你發讀書，讀書乜讀，乜讀考你進嘛，乜讀書來考你進嘛，來考你个目的，揭開開來看啊。這兩條啊，這兩條，這兩條四腳蛇精啊啦，這樣个臭餿門啊啦，這樣个花羅筆妹啊啦，這樣个，這還無賣死沙爛雞啦，這樣狗頭狗腳樣啦，你來信佢樣啦。恁多伯公好拜，你做麼你會拜呢？樣个妖精樣个係人。恁多老這兜老廟堂欸。先生食來食來過去个樣个啦。該都神奇啊，恁神奇啊！該神奇乜來食啦？到陣啊來過个屙屎啊，該來過个變到仙人咯。先生食啊，來食啊，來過去个啦。你毋記得𠊎講个係麼个啊？你毋記得𠊎講个係麼个啊？知啥？一pendukung你毋記喊，麼个一pendukung啊？喊上來，喊上來教訓阿龍先樣啊？毋怕Tampalak个pendukung，毋怕陳雲輝个pendukung，毋terima啥个，你喊佢寄兜鐳分佢啊？喊佢上來教訓阿龍先啊？看𠊎阿龍先啊，會走佢無？過了你看佢出得無樣啊？係佢敢上來這兜，你看佢出得無？Dari這隻kampung樣啊？係佢出得啊！𠊎兩隻手指公，𠊎俾分佢，連𠊎兩隻腳趾公，𠊎割手分佢。Bahkan𠊎頭那咧，𠊎放个尖頭去剁啊！來，將新年，恭喜新年，發財龍，招財龍，semoga tahun ini tambah pintar。哦，你毋使要講𠊎tambah pintar。這ayam jago啊，你毋使要講𠊎tambah pintar。該𠊎都天頂讀書个人啊，電視哥。𠊎都天頂讀書个人，𠊎地球背運得撿文憑个人啊。兩班需要你來講tambah pintar。你這，𠊎啊，你去出咗啦。Kadang-kadang你毋知樣，你毋知。Mungkin你untuk adu一隻IQ樣啦。你个argumen嘛，吂講過你曉講𠊎。你嘛毋使要menggurui𠊎，毋使要講你都牙背分𠊎聽啊啦，𠊎也毋係對你，𠊎對陳雲輝啊Tampalak，𠊎會聽。哦，你會bela陳雲輝啊Tampalak。你ayam jago，你會bela陳雲輝啊Tampalak。啊，你三儕juga，你三條，你三條啦，𠊎一桌鋪啦。放落愛剝馬肚个煮烏來煮个啦。煮烏來傍酒啊，你三條啦，你三條你ayam jago，陳雲輝，Tampalak你三條啦，𠊎放个langsung一隻剝馬煮啊，煮个咧傍酒傍个啦。Lung, itu ayam jago punya akun lako。毋會講lako，佢公个akun啊，隻𠊎都還毋會準啊。毋會講punya lako，punya佢公个akun啊，隻𠊎都毋會驚啊。佢有做siluman，但係佢跟輸𠊎人。你看𠊎識做akun siluman，𠊎毋會啊。敢死當衰啊，敢當兵嘛，敢先衝死人啊。敢無智能會人啊，敢正做akun siluman个講七毋講八啊。啊，你來个錢𠊎追一隻，你來个錢𠊎追一隻，𠊎一隻點鐘分你辦到啊。𠊎毋使要知佢麼儕akun啊，𠊎毋會接人个akun啊，akun麼儕麼儕akun嘛，𠊎毋會接啊。𠊎接佢有麼个啦？𠊎無做事，𠊎無做事啊。Daripada接你都做，你做喊我咩？你个電子暗淡暗淡个，𠊎接个akun，你陳雲輝佢做麼个？ Akun siluman像該个Tampalak做麼个akun siluman，你問到𠊎時間還無接佢兜儕樣電子人咩？該樣个垃圾𠊎接佢麼用心啊？該𠊎自家一隻仙子啊，一隻仙子𠊎都乜愛佮該兜倈哥共下坐樣啊，一隻仙子都乜佮倈哥共下坐樣啊。你清白無啦？仙子啦，毋需要佮倈哥共下坐啊。你發倈哥也乜幾擺，樣啊？你發倈哥也乜啊？就這，係哪，𠊎就這啊，𠊎就這啊，𠊎這到啊，毋會像人這樣啊。𠊎就這，𠊎本事乜識。𠊎就這啦。𠊎本事講，𠊎講个有理路啊，𠊎毋會做akun siluman啊樣啊。該做akun siluman个人了，對無資格个人啊。像𠊎阿龍親樣樣啦，有話當面講，有話當面插啊。有話咧，langsung當面講啊，有話當面，有話啦，當面講，有話咧，當面插啊。Emangnya𠊎像你該一部分个樣个四三八三子，你个剁豆腐樣个，你个斷五寸樣形，你斷五寸嘛，吂得食飽啊？你斷五寸了，吂得食飽了，𠊎就先去隻大雷公个，你知無？你斷五寸啊，了吂得食飽了，𠊎就先去隻大雷公个，你知無？你講麼个pukimak恁多？該个Sambas人講麼个？Kau be ngomong apa be？樣啦，你吧講麼个東西，𠊎吧毋知樣啦。你佢還講麼个？Ada yang punya, kalau yo ada, ada mai, ada tolong kasih biar bilang dia ada yang punya WA。𠊎讀毋識了，𠊎目珠花花了，𠊎看到。因為𠊎目珠花花啦，𠊎看了akun siluman，akun siluman，𠊎讀毋識。這把毋係正常人，這把大電機股，這大電機股啦，啊，這毋係𠊎朋友啦，𠊎目珠才花了。啊，像你講，哦，Vivian Tibong，啊，mungkin孫哥講孫，mungkin這个Susan Titan姐姐，這个無，該時咧，𠊎也讀啊，真真，像你樣个狗頭狗腳，樣个死沙爛雞，樣騙騙撮撮个人樣形，你樣个，你樣形个，你樣个中招蟲呢，中招蟲个bahasa，中招葉个做大个啦。該都還運動个樣搖下搖搖，搖到你需要問个問了，𠊎讀毋識你komentar啊。你讀个兩下，該你又定pukimak哦樣啦。該𠊎都pukimak你哦樣啦。你樣形呢，電子人，𠊎佮正常正常个人啊，像你樣形呢，ayam jago，吂知你會做出濫狗个人無啊？吂知會翹巴郎个人無啊？樣，該一部分樣，該Tampalak，Tampalak akun。𠊎毋知佢麼个辣，你麼个幾擺辣哦，白辣樣形啦，𠊎毋知啊，毋知佢親會，啊，都騙出會akun啊啦。該你兩條變二條變，加落你這變三條了啊！頭先兩條啊，變ayam jago咯，也變三條了啊！你三條啊啦！咩你三條，你三條無秒識个東西啊！你三條今晡日啊，你無過年嘛，也麼東西啊？係你無過年，無秒識，你愛tebas忒忒，該tebas忒忒一下落，愛落吂到teplamong頭，該有頭家你下落，你該孫哥公孫个見面啊，一儕人話得500个囉啊，半噸啊，半噸米分你，分你去拿去煮飯去煲糜啊，你無愛買囉。你該見面啊，龍哥，說騙出啦。該騙出啦，今晡日佢都無用个了。這隻騙出啦了，這騙出啦了。你今晡日認錯佢了啦。佢因為佢說𠊎說恁悿，𠊎毋會去該啦，𠊎毋會去該啦。佢說𠊎朋友家說到恁悿，說𠊎兄弟姊妹說恁悿了。今晡日𠊎才企出來啊，𠊎企出來啊，𠊎企出來，untuk來menyatakan一個kebenaran樣，一個kebenaran樣。Bahasanya話，係這還愛相信Tampalak人呢？Mungkin吧，你兜儕吧，該目珠吧，無雙目啊，雙目了，雙目摎電腦katarak樣了，電腦katarak樣了，白个目珠啊，目珠人嘛白了樣啊，佢無結該隻lensa樣啊。無該隻lensa好來看進來啦，腦屎又較無手了啊，無腦屎啦，無腦屎，目珠人又較白了啊，看毋真啊。這樣个人你還哪救啊？樣啊，哪救？已經嘛幾千百萬人嘛救了佢恁多了啊！往擺講到神壇就神壇啊，樣啊。呀，講起萬年，講起老古又講老古，麼个老古啊？講起愛萬，愛入道間又講入道間啊。講起愛報名讀書細貨，又講報名讀書細貨啊。到已經到今晡日啦啦。到還分Tampalak騙毋驚个人啊啦，分Tampalak這幾百啦騙毋驚个人啊啦。Berarti吧，若目珠吧，你有知該天弓係有麼个色啊？該pelangi啊啦，你毋知該天弓係麼个色啊？Berarti你看毋到這世界个啊？Berarti若目珠白啊？若目珠白啊？正曉伸出若个手來，聽到這隻話會，因為若个腦中，若腦屎啊，忒昏淺過頭啊，成个咧，若腦屎吧，曉分這啊，幾百啦頭到，Tampalak係會偷人腦屎啊。這Tampalak最強偷人腦屎啊。佢都曉啊，佢毋係偷人屎，佢偷人腦屎啊。佢偷人腦屎，Tampalak係先強偷人腦屎啊。你今晡日愛jujur講你聽啦，kawan。佢都曉menebarkan一個sianida啦。Menebarkan Tampalak係virus吧？Kawan愛聽。Tampalak啦。Tampalak係virus吧？你有想知吧？Tampalak itu virus. Ya. Virus dia itu bisa menyebarkan一個penyakit aja. Dia bisa meracuni watak seseorang ya. Sehingga dah, sehingga kah ada ke depannya dah. 你把毋知兩班好天哦啊，你知兩班好無提了啊。Di situ吧，你把毋知了，因為dah terkontaminasi到了，這個喊做sianida，這個kimia啦，Tampalak屬於摎virus，摎sianida，摎kimia樣形啊。Tampalak啦。Sianida juga係佢，kimia juga係佢啊。這個，這喊到，這割溝水，割溝水呢？割溝水呢，juga係佢啊。這死老鼠juga係佢啊。死老鼠啦，該溝肚會泡泡嘭嘭呢，該juga係Tampalak。該秋風有點黑啊。你知Tampalak講麼个啊？Tampalak講啊，用插手機兜儕，愛講麼个話，自家毋會像佢儕樣形樣啊，毋會分阿姐客家大腳，分臺灣香港阿姐大腳啊。愛有做頭路个人正曉分大腳啊啦！愛有做頭路个人正曉分大腳。像misalnya自家个那樣形，佢講話都還愛學習啊！這大電子股啊，講話都還愛學習。講𠊎先像佢兜儕个問題哦，佢講呢，𠊎像佢兜儕，愛分臺灣香港，你兜阿姐大腳哦，仰般會分大腳？佢講話都還吂曉个人啊，paling佢曉簽水泥業个人啊啦。簽了个水泥業个人，佢落去土林肚个睡目啊啦，睡了目項，該佢起个啲，該門背等來坐，拿佢吉他來搞樣个啦。該講話都還吂曉个人啊，這大電子股啊。這大電子股啊啦，念佢簽个水泥業个人好哪，簽該隻老人啦，簽了个佢落土林肚个睡目樣啊。叫𠊎先像佢兜儕个問題哦，分你兜阿姐客家个大腳。Terkecuali這隻阿姐客家咧，開一隻大perusahaan啊咧，你都做佢个經理啊，做佢个經理，做佢个manager，做佢个pemantau，做佢个lapangan个啲人啦。啊，你menyampaikan啊，樣啦，menyampaikan。一个差毋多，一个kinerja樣个啦。無你有做隻頭路个人樣个啦。Jadi，過了你都mengadukan，mengadukan樣个。你開開生事，你來mengadukan，做一个catatan樣个，該都差毋多menyampaikan hal-hal yang baik，毋會salah啊。Menyampaikan hal-hal yang rekan kerja itu yang kamu tidak suka，該都差毋多分大腳啊。因為你毋suka个貨，佢有做事，tapi你毋suka佢，該差毋多分大腳啊。你berusaha untuk來menjelekkan dia貨樣啦，該都差毋多分大腳啊。叫𠊎毋會分你兜大腳，你兜阿姐臺灣香港，你有做麼个大幾擺頭路个人啊？你有做麼个大頭路个人，你Tampalak，你毋會講𠊎分大腳你啲啦。該你有大缺失啊？毋會講分大腳樣个啦，你大缺失啊？啊，毋會講分大腳个生事。還無這啊，這貨啦，這烏死吂硬个小孩子个啦。佢曉講話，tapi吂曉mengartikan樣啊。曉講話，毋曉mengartikan啊。Biasa佢講阿龍親，講阿龍親也恁bijak个人，這世界上啊，也bagi𠊎都無bijak个人啊。這大電子股啊，啊，這大電子股都講電子話啊。Lung, kamu yakin tidak takut biji mata Tampalak？𠊎毋係講騙你哎。Tampalak佢敢上來挵目珠𠊎啦。𠊎个目珠𠊎拿擛忒佢，擛忒𠊎，放𠊎泥鍬鍬鍬了啦。𠊎擼做一個差毋多應該講，做拿fermentasi个啦，做到阿搭酸痛啦， 𠊎寄去分蘇珊蒂，蘇珊蒂聽識啊，分佢喊啊，喊啊Tampalak目珠啊。𠊎做个老人家atap上堂啊，該fermentasi啊。Lah ko. Burak miskin lungko, lungko. Lungko mai. Belum tahu. Penghasilannya. 佢無麼penghasilan。Tampalak有麼penghasilan？係有penghasilan个人啊，佢爸佢姆往擺做擺死，買間屋啊，毋會去該當落銀行肚了，係有penghasilan人，恁樣你恁樣都好啊。自家kan menggunakan akal logika个人。Kita ini berbicara tentang一個akal logika樣人啊。係Tampalak有penghasilan个人，該係買間屋啊，該買間屋啊。Kalau間屋佢當忒了，該係佢urusan嘛。Tapi該係佢也愛屋。若爸若姆都吂喊你做間屋分你歇啊，吂喊佢做，佢爸佢姆吂喊佢做一間屋分佢歇咯，你有算還了啊。Tapi佢爸佢姆做分佢屋都佢還愛當啊。Jadi佢hebat吧，不一定。你聽𠊎講真真來，kawan，你幾擺啦，你聽𠊎講真真來啦。你也kan，你个喊到一個ganjaran咧，ganjaran。你个天長滿了啦，你2026年了啦，已經Tampalak tetap gitu。係佢，佢番婆無帶佢細伙走樣啦。已經係講無人分佢啦，Tampalak啊，tetap佢餓死啊，餓死忒啊，餓死啊，因為到麼？Orang yang lagi, orang yang mau berusaha, orang yang mau bekerja, dia tidak akan pernah mati kelaparan. Orang yang bisa mati kelaparan hanya orang-orang yang malas, orang-orang yang tidak mau bekerja. Dia yang bisalah dia mati kelaparan di dunia ini. 恁樣形講啊，世界memang無餓死人，世界無餓死人啊。這世界啦，無餓死人啊。有餓死人个啦，懶尸人啊，會餓死个啦。世界無餓死人嘛，kawan？你無salah。這世界了無餓死人啊，愛懶尸人正會餓死忒啊。像陳雲輝、Tampalak，阿強會餓死忒个人啊，你會懶尸人正會餓死忒啊。世界無餓死人啊，懶尸人正會餓死忒啊。𠊎講个背時，毋係像阿陳雲輝啊，betul apa betul ya? Betul apa betul? 佢條件咩還betul apa betul ya?你真真哦，你要大電子股樣个啦，佢條件咩還問betul apa betul樣啊？你要大電子股樣个，背你講出來，你咪tolong成了啊，大電子股，還問啊？該老妹相拗啊，佢條个老妹啊，咩陳雲輝啊，未來啊，佢把還問个netizen啊，betul apa betul樣啊？真真啊，係你𠊎，係𠊎兄弟啦，𠊎屌佢，屌个面爆手啊！𠊎屌个面，屌佢爆手，屌佢面啊啦！你電子龍夠咬啊！你電子龍夠咬了啊啦！見講𠊎對𠊎老婆就該咧咧都有去啦。呀，公婆東西應該啦。有一個，有一個，有一個喊做kesalahpahaman ya。有一個benturan itu hal-hal yang wajar，樣啊。有一個喊到salah kaprah, pendapat yang berbeda, itu hal-hal yang wajar，樣啊。Karena自家kan人類東西，人類東西kan，啊，有kesalahan。Tetapi di balik自家个kesalahan ada hal-hal yang boleh diucapkan, ada hal-hal yang tidak boleh diucapkan。像𠊎會講，該一部分人呢，𠊎無吊時間面到，itu hal yang wajar，𠊎無吊時間面到啦，𠊎無吊時間面到，𠊎毋會知个，dalam arti啦。Tetapi像該陳雲輝啦，該陳雲輝，佢都佮个saudara kandung啊，saudara itu menggunakan一個katana啦，katana Jepang itu yang paling tajam itu，該katana呢，可以剃人个頭那毛，夠利啊，夠利啊kan。Untuk memutuskan一個tali persaudaraan itu tidak akan pernah bisa putus。因為tali persaudaraan itu seperti air, bagaikan air yang mengalir樣形啊。再冷坑了，毋會做麼个嘛。再冷坑了，冷坑落了，愛有隻分寸啊。像這樣个佢講佢真，今晡日佢分𠊎到笑佢最𠊎人在世界上啊。像Tampalak佢講，𠊎對𠊎番婆走kan，𠊎毋會去个。𠊎毋會去个。往擺佢juga識對个番婆走kan。往擺佢識juga對个番婆走。Sampai个佢自講出來佢个masalah kan。Tapi𠊎kan毋會post佢，𠊎毋識來post佢，kawan。該最lebih parah个，佢有老婆啊。該人講啊，老婆做該做該做這隻个毋terima。Tapi佢一隻人waras个人啊，佢真人佢強人啊，到尾佢會帶个老婆去分陳雲輝吊啦。佢會帶个老婆去分陳雲輝吊哩啦。麼儕講，毋係𠊎講啊。𠊎講𠊎毋會fitnah啊，𠊎毋會fitnah佢啊。該video juga還有。你恁樣𠊎fitnah佢，佢若自家mengumbar tentang一個kenyataan, mengumbar tentang一個kenyataan belak-belakan aja樣。你哈，該个kronologis樣形啊。Suni Jabak毋曉得該去，毋曉該，該啲動腳愛脫衫褲啊，擺个恁，喊該陳雲輝去吊啊。Tampalak識喊Suni Jab，識喊陳雲輝吊个番婆啊。識喊啊。做麼个𠊎講Tampalak喊？自家kan恁樣講喂。這下，這下自家membahas到，該个kejadian啊，該个原因啊，該个原因，Suni Jab會到這隻位所，這隻位所了，Suni Jab啊，ndak mungkin曉單儕去，曉單儕去尋陳雲輝个了。尋陳雲輝，脫佢个衫褲啊，脫佢个衫褲，分陳雲輝吊啊。Berarti Tampalak這忒分murah个人啊。Mungkin佢迫切到這，迫切到頂忒啊，sehingga佢載佢老婆去啦，去分陳雲輝吊樣。這apakah今下𠊎memfitnah一隻Tampalak？Apakah今下𠊎memfitnah一隻Tampalak？𠊎係無fitnah佢吧，kawan？𠊎無fitnah佢吧？自家mengungkap tentang一個fakta, mengupas tuntas tentang這個masalah樣形啊。係自家來講，該个原因，麼儕載佢去，這个watak yang utama, yang pertama, yang mendirikan watak ini siapa yang ini? Yang mencari 這个 permasalahan itu 係麼儕啊？清楚，Tampalak咯。Tampalak merasa 這个有 keberatan, keberatan kan? Keberatan, sehingga dia 佢在个老婆啊。Jadi係講，佢知道係講，這个番婆个 harga diri begitu besar, harusnya佢愛 tutupi，拿來 lindungi 啊，拿來 tutupi，拿來 lindungi 啊。Dikarenakan Tampalak itu 忒分 murah，忒分 murah。Mungkin 佢有一隻 visi misi, visi misi 啊，這个 visi misi 自家毋知勢。Yang jelasnya 這个 visi misi 吧，忒分 terlalu murah untuk di pandangan umum 樣啊。Sehingga 佢在這个番婆，去分个陳雲輝去釣啊，係講毋係，karena 該隻時候，陳雲輝吧，無有隻樣个 keberanian 啊，sehingga 陳雲輝毋敢去釣佢啊。Di saat itu, Suni Jap udah 愛脫衫褲了kan？啊，係麼儕載佢去啊？麼儕載佢去，𠊎 pertanyaan 啊，樣啊。麼儕載這 Suni Jap 去脫衫褲，karena 陳雲輝無隻 keberanian untuk 來釣這 Suni Jap 啊。Padahal 佢 udah 脫衫褲了啊，講sini啦，kentut啦aku，kentut啦aku，kan 陳雲輝毋敢，ya？啊，陳雲輝毋敢。Tetapi secara halus saja kan, secara halus, Tampalak 吧無本事將佢番婆了，sehingga Tampalak 了，載佢番婆了，賣佢番婆了，該路个都分人釣啊。佢載佢番婆去，該路上个，該路个都分人釣啊。分个陳雲輝釣啊，cuman 陳雲輝無樣个 keberanian。你想一下，係樣講嗎？該陳雲輝講，betul apa betul ya？該生生樣形啊？龍哥新年，龍哥新年，龍哥啊，ya。Ya，恭喜新年semuanya, sehat selalu ya. 這个kan mengungkap 這个 fakta. Membongkar tentang 這个 kronologis 啊，kronologis。這个想个 kronologis，係麼東西个原因啊，會來。這个 mengupas, mengupas 啊。連你喊个 ahli bahasa 來都tetap 佢樣講。這个 penyebab 係麼東西啊，樣个。Padahal 這个 rangkaian 嘛，這个 rangkaian itu，這个 rangkaian，這个 persoalan timbulnya itu dari medsos juga, Pak. Saling menjelekkan aja, saling menjelekkan, saling menjatuhkan. 這个 pertikaian，這个 pertengkaran。Pada 這个 akhirnya ada, akhirnya ada. Pada akhirnya ada，這伙kan講，這伙kan講，這个老婆普通話樣个，普通話，係講佢毋係載該老婆去，該老婆毋會變普通話啊。佢載該老婆去，該至少 menyatakan 該老婆都變一隻普通話了樣啊。Karena kan 一个 fungsional 樣啦，一个 fungsional 了。Dia tu membuktikan, membuktikan 一个 bukti 樣啦，一个 bukti，一个 bukti。Kalau menghadirkan 一隻人 ada, menghadirkan 一隻人 untuk membela diri, membela diri, dia itu menuntut lah, menuntut tentang 一个 hakikat 跟一个 martabat lah dia. Itu yang perlu dijunjung tinggi. 這個fungsional樣个，untuk membela diri啊，hakikat dan juga martabat。Jadi sehingga dia, Tampalak在佢dia, Tampalak meninggalkan這個孫二甲，sehingga孫二甲个丈夫，tiba-tiba，一隻人个praduga dia，一隻人个praduga，dalam arti tu毋會salah。毋會salah，佢來佢做鬼嘛，做個普通嘛，恁樣毋會salah。恁樣毋會salah。Di saat itu, di saat itu, di muka umum aja佢敢tunjukkan恁樣啊，tunjukkan。Berarti itulah, itulah yang disebut dengan一個fakta yang nyata樣个啦。可是無人memfitnah佢了啊。Tetapi佢menunjukkan佢个diri啊，bahwasanya dirinya itu sangat murah樣啊，十分murah个人啊，正會該jalan umum个脫衫褲樣啊。Kalau orang yang waras, dia tidak akan mungkin melakukan hal seperti itu. Dan juga係講个lelaki yang bertanggung jawab, lelaki yang hebat, dia tidak akan membiarkan該个masalah dia terjadi di depan dia. Berarti kan一個unsur kesengajaan，一個unsur kesengajaan secara tidak langsung，佢都愛買該个番婆樣啊。仰般講買該个番婆？該番婆个脫衫啊，佢背後个影像啊，佢背後个立意啊。Berarti kan一個unsur kesengajaan樣。毋係unsur一個kesengajaan都menjebak seseorang樣。這喊到，該个dalam自家讀一個，讀這個書樣呢。Ini bahasa Lungko, bukan. 毋係自家讀个書樣呢，自家讀个書都係樣个書。你試問个penyidik係樣講無？你試問个penyidik。Sebetulnya mungkin吧，還無該對方嘛，這對方个人嘛，該cacat嘛，十分多了。Segala sesuatu嘛，又可以timbang banding啊，又可以tingkat banding啊。Pada awalnya人嘛毋會murah樣啊。Pada awalnya嘛人嘛毋會murah。Yang menjadi murah itu, yang menjadi murah itu, menjadi murah dah. Awalnya係毋會murah啊。該孫二甲嫂嫂，孫二甲嫂嫂係毋會murah啊。佢都一個kan，一個praduga dah. Praduga itu hanya sekedar praduga mencurigai dan juga fitnah樣。Kan fitnah kan ndak termasuk murah樣. Hanya mereka itu sebagian orang, dia bisa menggiring一個opini樣, menggiring一個opini, memfitnah seseorang. Tetapi yang menunjukkan dirinya itu murah, menjadi seorang pelacur, bahkan menjual diri, menjual diri dari佢自家單儕tunjukkan嘛。Kalau一個praduga，該都還50-50哇，kawan。一個praduga itu還50-50哇。Curiga juga boleh. Curiga kan hanya sekedar curiga. Kalau membahas tentang tanpa adanya fakta dan juga bukti, itu namanya fitnah, ya, fitnah dah. Tetapi di saat itu tidak ada yang memfitnah, tidak ada yang berpraduga, tidak ada yang buruk sangka, bahwasanya itu benar-benar itu adalah murahan. Nyaman kemurahan. Dia sendiri yang menawarkan dirinya untuk orang lain，係嘛？啊，這就喊到一個 mengupas tuntas tentang suatu kronologis fakta yang ada, fakta yang ada di dalam lapangan yang. 你問到該Tampalak恁真个人無？該都大前半真𠊎人啊，該都半真𠊎人啊。你啊，像你啊，人啊，這人講𠊎番婆兩萬兩萬啊，這𠊎毋識menghadirkan𠊎番婆untuk人个講話啊。𠊎毋識mengadakan一隻saksi，𠊎毋識menghadirkan massa-massa，bahkan𠊎番婆啊，這都𠊎毋敢hadirkan untuk分佢理得啊。Karena這个生事吧，kamu itu mempermalukan keluarga saya, saya harus menuntut tentang itu。這隻人啊，yang memfitnah人啊，𠊎尋到个人，sehingga𠊎正曉menghadirkan𠊎个番婆樣啊。係講你hanya講，berarti你kan mencemarkan一個nama baik，樣啊。Mencemarkan nama baik seseorang。Jadi Tampalak， apa吼？係無啊，kawan啊？你識看，𠊎識hadirkan，立立的hadirkan𠊎番婆啊？毋識kan？做麼个啊？𠊎等叫細講，𠊎等叫細講，ketika𠊎 meyakini啊，𠊎 meyakini 一隻貨，這貨係麼儕啊，ketika suatu saat佢愛mempertanggungjawabkan啊。Mempertanggungjawabkan walaupun佢10年、10年、20年，karena𠊎這个就開bukti啊，樣啊。𠊎只不過𠊎知這akun Siloam係麼儕啊，啊，𠊎應愛曉尋个人嘛，樣啊。尋个人呢，个人𠊎尋到，無就pastinya係佢，啊，𠊎應曉menghadirkan𠊎个番婆樣啊。Tapi佢吧，吂有隻bukti，吂有麼東西的，hanya untuk一個這个persoalan，persoalan dalam arti tu persoalan tu ya，這鬼官个生事，這个media个生事，saling menjelekkan, saling menjatuhkan, lalu akhirnya dia membawa這隻人落到該隻ranah，這人呢吂本事menyelesaikan這个masalah樣啊。這个masalah吧，這人無本事menyelesaikan， sehingga吧，sehingga分人家一個praduga dia menjadi terlalu buruk untuk di pandangan umum樣啊。像𠊎樣啊，像𠊎都毋會啊。Kenapa？啦，個人。阿龍親哥哥，kenapa？點點點擔擔白啦，哥咩？Ngan nangis nangis，𠊎毋知啊，kawan。𠊎毋知你講麼个David Chin。這陳雲輝hukum佢吐到了。陳雲輝hukum啊，係佢知hukum个人啊，佢頭那尾分人家吊，吊哪去？係陳雲輝知hukum个人啊，佢毋會該滴暗間肚个該開腦，開腦。佢毋會該開腦啊，都開啊，用膝頭去行啊。該teroris aja都無用膝頭去行啊。𠊎講你聽，kawan，teroris啊，都還無用膝頭去行啊。分人笑你啊！你陳雲輝厲害？陳雲輝啊，分人家針个紅隊，你知針幾多久無啊？Berendam啊，patah嘛你知幾多年啊？Bahkan佢番，佢姆就去騙patah嘛去啊。佢姆去Tampalak个屋下底啊，討錢啊，正會斷你啊。該陳雲輝啊，你愛比你講，哼。你會笑你啊？Cuman你會hanya講，你吂識menghadapi𠊎，你兩儕你敢尋𠊎啦？你兩儕你敢尋𠊎啦？你正曉知，你正曉知一隻tolak ukur啊，一隻tolak ukur幾多大樣啊？𠊎毋會分該polisi樣做啊！𠊎毋需要分該polisi樣做，𠊎毋需要分polisi樣吊啊！這係negara咧，kawan。Negara itu dibentuk dari一個這下到今晡日啊，negara dibentuk dari一個demokrasi啊。該陳雲輝仰恁真，叫大電子股啊。恭喜恭喜恭喜！Makanya這了大電子股啦，這了大電子股啦，一般都係神經咯。你了大電子股啊，吂識上到啦啦，你對𠊎係樣啊？張牯老師識上來到𠊎屋啦，ya。Mungkin在張牯老，𠊎都毋敢對佢，這裡面啊，當然毋敢對佢。你無𠊎對佢做麼个啦？叫𠊎boss啊。係這了大電子股陳雲輝个Tampalak了。你毋記來啊？該bagi𠊎都細組个，細組个啦。𠊎可以啦，𠊎可以睡一覺目來啦，𠊎可以睡一覺目來啦。𠊎等佢，𠊎問佢講，𠊎睡一覺目啦，𠊎睡了覺目啦，𠊎䟘哩啦，𠊎用來恁佢，都還吂會忒慢樣。你敢講𠊎講壞你無？你Tampalak敢tuntut𠊎無？𠊎講你強个機子啊！𠊎講Tampalak強个機子啊！啊，這kan恁salah boy sebetulnya。這kan恁salah boy。𠊎無fitnah無？𠊎無係，𠊎係無fitnah佢嘛，𠊎講佢強个機子啊。Jadi kan佢可以用這個alasan bahwasanya𠊎fitnah佢。這下，你恁樣講啊，kawan？係講untuk來一個membahas，落一個ranah，樣，落一個ranah。該tujuan嘛係樣形。Cuman itu tujuan yang tidak tersampaikan aja, 一個tujuan yang tidak tersampaikan aja ada. Di situ saya mencurigai ya, mencurigai佢愛強个機子ya。Kalau係講佢毋係愛有隻niat buruk，愛強个機子，ndak mungkin啊，manusia yang waras ini，讓佢个番婆个死物到基本个機子看啊。今日𠊎問你會waras無啊？係講佢waras，係講佢waras个人，能夠係講佢waras个人，佢會做出樣个事情，佢會做出樣个事情，berarti佢有隻tujuan yang buruk啊，佢有隻tujuan yang buruk。Dalam𠊎个firasat，𠊎 curiga, mencurigai佢，佢強个機子juga kan會salah. Kan begitu. 係講，這個書啊，恁少人讀到，kawan。這本書啊，這本書啊，幾多生意啊？這個來用很，這下，這佢先讀這個hal-hal yang negatif樣啊。佢讀這個tujuan係麼个東西先樣啊。這個tujuan，這個tujuan，讓人樣啊。贏厥番婆个屎朏兜。假如係講贏厥个番婆个屎朏兜，佢分別隻人看就ndak masalah啊。佢分別隻人看，karena itu bukan dalam anggota keluarga啊。Ya, kalau係講佢分keluarga看，berarti佢有隻unsur啊。佢有隻unsur untuk membandingkan aja, membandingkan ada. 佢有隻unsur, berarti unsur itu unsur buruk啊，係無？一個unsur buruk aja啊。Kalau係講佢分janda看了，係無kan來dibandingkan嘛，dibandingkan dah, dibandingkan, membandingkan aja啊。該番婆个屎朏兜有恁大無？該這janda有恁等無？啊，該等有恁等無？該等會拖拖無？樣kan，喊到kan membandingkan。佢分janda看都毋會masalah啊。Kalau係講佢分該佢子看，berarti有隻unsur啊，有隻unsur。Bahwasanya dia，𠊎个curiga timbul到dia，timbul到𠊎个curiga。Kemungkinannya，𠊎个kan喊無curiga。該姆等了無像該佢子恁等樣啊。該姆屎朏兜了無像該，該姆屎朏兜kan平手了啊，因為到了，用了四細貨，掉了mungkin講千萬銀了樣啊，掉平手了啊，掉跌手个屎朏兜啊。Jadi佢分該佢子看，該maksud都係麼个樣？Seharusnya kan，佢kan做一隻pemimpin，pemimpin itu menutupi segala佢个kekurangan aja, kekurangan. Bahkan kalau ada kesalahan,自家來tutupi aja樣啊，來tutupi佢个kesalahan啊。Tapi佢把mengumbarkan啊，mengumbarkan untuk分佢子看，sehingga佢錄到佢个佢子个能夠等，該佢子个屎朏兜過翹。Jadi吧，恁penasaran啊。Jadi mungkin吧penasaran sehingga吧， sehingga該佢子問吧，你麼个意思樣啊？該意思係麼个東西樣啊？啊，makanya𠊎講這个Tampalak tu mempunyai watak-watak yang kotor樣啊。係該stres个人，該stres个人啊，mungkin bisa曉自家maklumi吧，該係毋係stres个人？該毋係stres个人啊，berarti佢有隻unsur啊，佢有隻unsur啊。有隻unsur，karena該隻時候，該佢自家攏幫到佢樣啊，攏幫佢。佢都麼會曉恁樣形做這个事情恁樣啊？係講分janda嘛看就毋會masalah啊，kawan。講分janda嘛看毋會masalah啊。Jadi佢來bandingkan啊。Karena該佢子kan毋係佢養个，佢毋係佢養个啦。Tampalak kan搶人个番婆都juga。Tampalak都搶人个番婆，偷人个番婆啊。Itu sebetulnya恁salah吧，Tampalak吧？Itu一个penculikan啊，penculikan ada, perusak rumah tangga orang lain啊。Tampalak最大罪人啊，Tampalak大罪，佢搶个佢子，該姆佢激死忒，過了了佢拆人个家庭散手啊，Tampalak最大罪人啊。Tampalak大罪人。摎世界上了無番婆交个人樣啊。Tampalak了摎世界上了無番婆交个人樣啊。你聽佢个佢子講，往擺你靠𠊎姆，𠊎姆个時候喲。你細𠊎姆sayang，sayang，sayang，sayang滾樣啊。𠊎都啥樣啊？7年都無好食个人啊，7年都無阿姆个人啊，樣啊。𠊎姆分你改走个人啊，樣。樣厥姆分你改走啊，冤枉。Tapi自家毋做得毋做得juga salahkan sepihak啊。該因為到林君硬，林君硬哦，幾擺都害到樣啊。對毋住，kawan，林君都硬，幾擺都害到樣啊。該係beda，kawan，beda，該講阿龍親，𠊎恁害哦，𠊎恁害哦，樣啊，該都beda，kawan。啊，該Tampalak dia perusak rumah tangga啊。該Tampalak你問佢正常人無？好，該兜儕，你儕分佢騙到啊！該Tampalak，該jurus幾百千萬樣个人啊！Tampalak都大騙出公房啊！佢會識salah人，佢無salah人啊，佢摎Tuhan樣形啊。佢seolah-olah个人摎Tuhan樣形个人啊。佢無錯處，佢無salah，佢毋識講salah會，全部个人komentar啊，這个live都salah手啊。佢最對人啊。Tapi bagi𠊎阿龍親，tapi bagi𠊎阿龍親啊，𠊎老實講你聽，𠊎敢敢講你老實聽，該Tampalak个陳雲輝都bagi𠊎都大電子股啊，比𠊎又講𠊎人啊。佢kan埔頭歇來人，算到Kota Singkawang埔頭kan歇來人。佢輸𠊎隻kampung人啊，佢大電子股啊，佢兩儕大電子股啊。佢兩班乜大電子股啊。佢儕佢釣个咩啊？个咩佢也來釣啊。佢儕个咩佢來結死啊啦。佢話會鑽空啊，鑽空愛鋪个機子細木咧話，Tampalak會鑽空，會鑽壁鋪个機子細木咧話。該大電子股啊，該電子股樣樣形啊？佢問到佢神經咯。吂知吧，佢問到佢神經咯，吂知manusia yang terbodoh di dunia佢毋知。佢都有一隻gelar咧，kawan。一隻gelar都manusia yang terbodoh di dunia。Kalau ka on the spot ada, on the spot dia manusia yang terbodoh di dunia。該毋係咩啊？你這滿時講人無用啊？該陳雲輝juga毋使要vonis人無用，毋使要罵人啊。像你今晡日陳雲輝啊，毋使要罵人了。Tampalak juga毋使要罵人了。因為Tampalak kan，个咩juga分佢結死。該陳雲輝juga會釣个咩？該你兩儕啊，𠊎做bodoh子分你歇个人了。你毋使要罵人，毋使要講人，你兩儕先照鏡先啊！你兩大電子股啊！你兩大電子股了，你毋使要講，講你強了啊！你會，你恁會哦，你恁厲害哦啦！該貨講咩吼？該貨講用，哦嘿，該咩名曉吼？欸，該買啥買个吊雞肉个啊？𠊎買名叫你恁閒話，你該算个幾百毛个啫，用一條條你哪邊可以算个呀？Daripada你點講人呀，點講人點打理人呀哈？你該算个幾百毛个啫，用一條條啊啦，一條條你哪算个啊？該貨𠊎買名曉。佢biasa前日買个硬藥啊，你買藥恁多用啦。該買名曉肥肥你幫。這隻麼名曉？𠊎 biasa，𠊎有 comment 佢。𠊎識用bela佢，𠊎識bela佢。因為𠊎看到佢，佢講。啊，Nut个名Nut毋著。有參農業个，佢能順个有參農業个，有參農業个了。該鋪該貨唱歌佢masih个。Janda pirang了喂，janda kupu-kupu个啦。佢出來囥吊沙个。佢出來囥吊沙个這貨。賣冰，賣，你知賣，你知賣冰係个名？也係摘了頭先來啦，摘了食啊。恁樣冰有多啊？基本上先買蘿蔔多。佢先買蘿蔔多邊啦。你這邊冰幾久了？冰幾？這邊冰哦。Jadi，你恁閒啊，你Tampalak陳雲輝啊，恁閒啊。所以你自家都番婆人算幾百毛啊？你挑挑來算佢，你本事算無啊？𠊎現在食當生東西，也Tampalak陳雲輝啊，佢上拉拉哩哩，上啊無哩哩，佢生生無食啊。你買分部分个啊？Tampalak陳雲輝个，佢毋來𠊎哩哩，𠊎買分部分个啊？你兩個大電機股啊？𠊎無罵人，𠊎無罵人就恁講事情。𠊎毋敢罵人，自家罵哪敢罵人，無名無官。自家無罵人，就蠻講事情个樣。自家敢罵人來，會命無？攏。哦。無。Tampalak main film nah. David Chin,𠊎个Tampalak main film啊啦。𠊎个愛共下做片嘛，會衰死啦。𠊎个Tampalak共下做片樣啦，會衰死啦。這個𠊎先殺了啊！𠊎先食兩隻，兩隻嘛，先正常常食。你也買大哦，叫啥講台灣大哦，這種啊，用台灣帶來个。想食，試試啊！這樹就恁靚，這廟个壇，就像蘇珊地毯恁靚啊！像該儕講个蘇珊地毯，仰壞壞𠊎看咯。像該講个阿姐阿家都仰壞壞都𠊎有看咯，該大伯講个仰壞壞樣。𠊎乜喊kawan，剛剛將軍啊，剛剛將軍啊。𠊎將軍，該都好講，𠊎新起个先人啊，你兩班好講，還淡薄哈，你變出腳步啊，會失敗樣啦。無搞啊！啊，你講啊，講啊花姐啊，講啊阿姐客家，講啊蘇尼葉，蘇尼葉啊，毋係蘇尼葉，蘇珊地毯姐姐啊，講毋好啦，毋係啦。還有講到，還有鹹菜魚咧，鹹菜魚，鹹菜魚乜講了呐。鹹菜魚，因為無阿妹咯，係阿妹，望見佢去，佢這位中國个龍虎山个修法了啦，係毋會對了哈，係毋會對了。該淡薄仔講，佢正个東西啦，有時係个阿妹。淡薄仔係个妹妹樣咯。無幾日啊，平平平平啊，無八啊飛走啊，踅到啊，踅到也飛，開也飛啊，盤滿啊飛手走啊，冤枉哦，自家看咯。根本人差也係个聽佢細个妹妹樣咯啊。天光日啊，毋知買東西，買jurus啊，尖頭也飛啊，腳槽啊飛啊，斧頭啊飛啊，㧡啊飛啊，盤啊飛啊，桌也飛啊，你麼東西飛手走啊？老往擺樣，佢細花姐，姐姐，姐姐，晚安，姐姐，早安，姐姐。吂知花姐分一下腳尖个啦，動盪安輪下。花姐分淡巴拉一下腳尖个啦，動盪安輪下，輪个落个大腳罅肚去啊。鹹菜啦，鹹菜，鹹菜花姐曉泅水啊，曉泅水啦，係曉泅水，分一下腳尖啦，動盪輪下話跌落个大江肚去啊。係曉泅水苦死死。鹹菜有阿龍親牽佢項啊啦。今日食這了，蘇珊地天啊，姐姐，姐姐有了。轉下手啊，又一下腳尖啊，毋知會得，毋知會得地球背跌下啦。咩，沒有呢。其實蘇珊地天，蘇珊地天，其實个鹹菜魚啊，个阿妹啊，咩，沒有呢。个鹹菜魚都滷鹹菜魚啊，到像个阿妹聯絡啊，分淡巴拉，到滷鹹菜滷忒啦，你會死啊？毋敢，那會真个毋敢，𠊎毋敢，𠊎毋敢唱淡巴拉樣唱老歌分人聽，係淡巴拉係淡巴拉係麼个張小英歌佢敢唱出來哇？過了，過劉俊才个歌呢，佢敢唱出來哇？張小英个歌都佢敢講，敢唱出來，該差毋多佢敢唱小希个歌了哇？淡巴拉麼个歌都敢唱啊？這淡巴拉你敢聽佢？淡巴拉啦，你敢講啊？Percuma saya punya banyak teman. Kalau teman saya itu tidak mampu untuk membantu saya melunasi utang saya di bank gitu啊。淡巴拉係恁樣講話个吧？該𠊎無𠊎食多多鐳，𠊎喊你來佇原版啊，著啊？該𠊎無食多多鐳啊，𠊎喊你都來佇原版啊，銀行个借鐳借3、4M个版，借3、4M个啊，喊你都來佇原版啊。Percuma punya kawan ya. Kalau kita susah tidak bisa dia membantu ya. 佢个孫女隻幫發佢無講人聽啊。佢个孫女隻幫發佢無講人聽啊。老人家細伙讀書啊。佢講，kawan講，mau beli tas啊，mau beli buku啊。又毋知買多啊，又講daftar sekolah了啊。加油，𠊎買腳車到咯。腳車買你又講買HP了啊？你會激死啊講？你會激死無啊？𠊎翻尋下个頭來食。啊，你知道𠊎麼个𠊎都毋會恁壓个啦。𠊎最噭个啦。𠊎最噭个啦。這肥肥地方𠊎最噭个。你知佢講麼个啊？講龍哥講masa paksa你講辣哥係啊，你講愛聽。講係淡薄paksa你講，剛才無分佢ampun講，叫佢講無分佢ampun得無？吂知佢走去个lift个啦，你知講麼个啊？講辣哥，辣哥呢。你嘔血死啊，你聽到？肥肥地方啊！係𠊎lift時佢講，講啊惡死啊！龍哥講，自家毋做得分人paksa講，毋做得分人家puji講，masa敢paksa你講，𠊎對講，𠊎pasang badan講，淡薄啦下講，用係話講，哇！今日你个komentar親像啊！吂知就係辣哥个，該lift个啦。就selamat malam，講辣哥哥，講食飽嗎，講，你死啊？會激死啊？你會激死啊？你還問你？講自家這partai無恁樣个啊，無恁lemah了樣啊。自家這partai無恁lemah樣啊。這做人啊啦，愛有prinsip兜啊。佢話講，自家做人愛有隻prinsip兜啊。叫辣哥講陳雲輝樣啊，𠊎打佢昆林樣啊。佢話講佢講𠊎打佢昆林啊，𠊎放佢啦。佢話講一下手啦，一下手𠊎放佢變葫蘆嘟兜樣，一下手𠊎放佢變葫蘆嘟。係佢定𠊎左手，左手啦，都係公司山啊哇，正手啦，地球會穩定啊，佢話仰講咧哇？你嘛，𠊎看佢一下去陳雲輝咧，輝哥，輝哥，你話，selamat malam，輝哥樣，哼，冤枉哦，哦，吂知啊，仰个事啊？就係該辣哥个咧，就jangan takut樣，jangan takut，阿龍親樣，masih ada saya咧，係吧？𠊎這兜佢講這，係𠊎這兜啦，就jangan takut sama辣哥。Saya tetap bela kamu sampai napas yang terakhir咧，佢話仰講啊？佢話講sampai tetes napas yang terakhir咧，話你會死啊？該都麼樣先个袂叫？ 𠊎最噭个啦。𠊎吧，算來這貨啊，係人也鬼个樣形啊。佢敢跌落擺倒咩？這位都敢啊？該差毋多，佢敢跌落擺倒來咩？這位又敢啊？佢講話時有尖有尾了啊！佢講話啦，有尖有尾啊！佢敢喊你送耶穌去食齋啊？該五六個耶穌啦，佢敢喊你送去食齋啊？你送到去該耶穌啦，你送有當過啦，該食齋啦。佢大下你敢去哦，去哦，該神所佢敢來倒下啦，該耶穌啊，若媽你當過帶下你有名。該齋一隻包手啊，無用，這人哈，該齋一隻面手得到啊。堅強，堅強，堅厲害。佢爸會佮你打硬鼓了，佢佮你打硬鼓的，佢爸佮你講，記錄吧，樣呢，佮你笑。就佢佮你打硬鼓啊，你講記錄吧啦，你笑。就佢佮你打硬鼓樣啦，佮你講記錄吧啦。你毋係定佢个地雷彈啊啦。你毋係定佢地雷彈啦，定佢爛藥樣啦。你都定佢機關槍了啊，面手呢。該Tampalak佮陳雲輝係分析做bagi𠊎吧，untuk𠊎hadapi吧。猛哩猛哩，這隻貨啦。該ketua還得走啊。該Santo Agung啊，先人做ketua好好个啊。都還敢搭你會大海豚跌啊！做狗無？所以，lopai to itu orang penting di Singkawang Rungkau. 但你毋係講lopai to orang penting？該Vivian Tibong aja orang penting啊，你知啦。該Susanti Tan aja orang penting啊，你知啦。該𠊎juga orang penting啊。𠊎juga orang penting啊。你會講隻lopai to？該Tampalak juga orang penting啊。係講Tampalak毋係orang penting啊，應該講佢了樣啊，佢這orang penting个，應該講佢樣。該無kepentingan人都有落哩立哩啊。該就有kepentingan人有落哩立哩了。係無penting，兩班會有幾多